สายเซ็นปิติกรรมหมายลองบิ๊กรัฐแคลิฟอร์เนียในสหรัฐอเมริกาจ้าปิริธนีพนมเปิ้งยังขย่อมเซ็งเด็ดสมัยร่วมจมวยสหการัยสายสำเร็จในวิชุดหมายป๊อส้มกรอบจุ่มดิบซัวโลโลสไลในนิ่งกัญญาเต็งอ้อจิติเมตรัยแก่ทั้งไงนี้จิตไงดับมวยกาดขายเจ๊ชนะมุมีชอสะปตุสักราตีป้อนปรามรอยหาสปรัมใบเต้าหนึ่งแฝดตัดตีปรับใบขายมีเท่านะครุสักราตีป้อนดับบุญจะสำหรับการบิทิพไซด์บอฟิชุกไมป์ป์ประจำทนายติดจงสัปดาห์นี้วิชุกไมป์ป์ส่งลงยกในการสะสมดังดาวจงเว้นกองกำลังเบียนสมัติกัดในสระอันลงเว้นขาดอุดรเบียนใจรีเรียงดำเนาไปสกัดกั้นระบาดถนัดดักน้ำขณะปะสังกุจิตเนื้อตีประวัติศาสตร์ไม้จงเว้นประทีนบอสได้ยังปีดำเนาะเปลี่ยนยุนสระเลิกกระดาษสอกไม้เพื่อติดดับประมุยจะให้หนึ่งในจองกล้าในการบิทิพไซด์ลงในนี้หนึ่งบานตามมาสดับในการบิทิพแซจงวิ่งจีวัดครองปมตะเนียเกียประวัติการมาจนสุดที่มนุษย์นั่งตามมาก็แต่งมาเพยใบรูปប្រិយមិត្តអ្នកស្ដាប់ពីជុកខ្មែរប៉ុកទាំងអស់ជាទីមេត្រីសូមអញ្ជើញលោកនាងមកតាមដានស្ដាប់នៅការសាក់សួរដេញដោលរវាងលោកអ៊ុតសុខាពីបន្ទប់ផ្សាយរបស់វិទ្យុខ្មែរប៉ុកនៅទីក្រុងភ្នំពេញទៅកាន់អ្នកវិភាគឲ្យវិទ្យុខ្មែរប៉ុកលោករដ្ឋាជាជុំវិញកងកម្លាំងមានសមត្ថកិច្ចនៅស្រុកអណ្ដងវែងខេត្តឧដុង្គមានជ័យរៀបរៀងដំណើរបេសកកម្មរបស់ថ្នាក់ដឹកនាំគណៈបក្សសង្គ្រោះជាតិនៅព្រឹកថ្ងៃអាទិត្យទី8ខែមិថុនានេះចាប់ដូច្នេះសូមអញ្ជើញលោកនាងមកតាមដានស្ដាប់ដូចតទៅបាទលោកនាងស្ដាប់ជាទីមេត្រីបើតាមសេចក្តីរាយការណ៍ពីអ្នកឃ្លាំមើលនៅស្ថានភាពនយោបាយចុងក្រោយជាពិសេសឃ្លាំមើលអំពីដំណើរបេសកកម្មរបស់ប្រធានគណៈបក្សសង្គ្រោះជាតិលោកសំរងស៊ីនិងលោកកឹមសុខាដែលបានអញ្ជើញទៅជួបសំណេះសំណាលមួយជាមួយនឹងបងប្អូនពលរដ្ឋនៅឯស្រុកអន្លង់វែងខេត្តឧដុង្គមានជ័យនៅព្រឹកថ្ងៃអាទិត្យនេះមានបានទទួលព័ត៌មានមកថាមានក្រុមទាហានមួយក្រុមដែលគេបង្កើតឡើងឲ្យធ្វើចលនាទប់ស្កាត់មិនឲ្យមេដឹកនាំគណៈបកទាំងពីរធ្វើពិធីសំណេះសំណាលជួបជាមួយនឹងបងប្អូនពលរដ្ឋនៅក្នុងស្រុកអន្លង់វែងមិនតែប៉ុណ្ណោះមានការប្រើអំពើហិង្សាគំតិចរថយន្តដុតរថយន្តទៀតផងដើម្បីចង់ដឹងថាតើការប្រើអំពើហិង្សាការទប់ស្កាត់មិនឲ្យអ្នកតំណាងរាស្ត្រឬក៏មេដឹកនាំគណៈបកសង្គ្រោះជាតិចូលទៅតំបន់អន្លង់វែងនោះសូមអញ្ជើញលោកនាងតាមដានស្ដាប់ការសាកសួរដេញដោលពីខ្ញុំបាទទៅលោករដ្ឋចក្រដែលជាអ្នកតាមដាននៅព្រឹត្តិការណ៍នយោបាយដែលលោកកំពុងតែនៅទីនោះផ្ទាល់ថាតើលោករដ្ឋចក្រមានបានឃើញអ្វីផ្ទាល់ភ្នែកហើយនឹងចាត់ទុកអំពីទង្វើការហាមឃាត់មិនឲ្យមេដឹកនាំគណៈបកទាំងពីរទៅចូលរួមធ្វើពិធីសន្និសីទជាមួយនឹងបងប្អូនពលរដ្ឋដែលជាម្ចាស់ឆ្នោតនោះយ៉ាងណានោះសូមអញ្ជើញលោកនាងតាមដានស្ដាប់ដូចតទៅបាទខ្ញុំសូមជម្រាបសួរលោករដ្ឋចក្រដែលកំពុងតែតាមដាននៅព្រឹត្តិការណ៍ដំណើរបេសកកម្មរបស់មេដឹកនាំគណៈបក្សសង្គ្រោះជាតិដែលបានធ្វើដំណើរទៅជួបពលរដ្ឋសំណេះសំណាលជាមួយនឹងពលរដ្ឋនៅតំបន់អនុងវែងប៉ុន្តែខ្ញុំទទួលព័ត៌មានមកថាមានបងប្អូនទាហានដែលបដិសេធខ្លួនធ្វើសមរកម្មនឹងទប់ស្កាត់មិនឲ្យមេដឹកនាំគណៈបក្សទាំងពីរនឹងចូលរួមតាមលោកសង្កេតមើលដោយផ្ទាល់ហ្នឹងតើសកម្មភាពនឹងគេធ្វើហាមឃាត់យ៉ាងដូចម្តេចដែរបាទលោកប្រធានព្រឹកមិញនេះគឺជាតាមផែនការគឺមេដឹកនាំនៃគណៈបក្សសង្គ្រោះជាតិទាំងពីរគឺមានលោកកឹមសុខានិងលោកសំរងស៊ីព្រមទៅជួបសកម្មជនទាំងផ្នែកមូលដ្ឋានព្រមទាំងតែអ្នកគ្រប់គ្រងនៅស្រុកអនុវិញដែលជាតំបន់ដីកាក់ទទួលឲ្យស្មារតីក្រហមនឹងដែលខាងនិយាយចំក្រោយបន្ទាប់ពីពួកស្មារតីក្រហមផ្សេងទៀតបានប្រាក់ឈួនចូលជាមួយរដ្ឋាភិបាលហើយព្រឹកមិញនេះគឺមេដឹកនាំទាំងពីរមិនទាន់បានចុះទៅទីដោយសារពីម្សិលមិញនេះមានការប្រជុំបន្ទុំគ្នាមានការបង្ខំឲ្យរੂរងតែក៏ដែលសាងសង់ឡើងដើម្បីទទួលមេដឹកនាំទាំងពីរនឹងគឺខាងសមត្ថកិច្ចខាងអតីតស្មារតីក្រហមនេះគឺមករੂរងនឹងហើយគេមកគម្រាមកំហែងហើយព្រឹកមិញនេះ
นี่ยตำนานเรียกในขณะปากสุนทรชีตมันไตรพัฒกาไลระบบดอนกำศขาแต่นอมลายลูกบอลฮอมมาเจียประทีนขณะกรรมการอายุนั่งตำนานเรียกจอดทำมุนที่ไทยกรมการเงียนเมียนลูกฟางฟามเมียนลูกติดพนาติดเมียนลูกเดวิดตะวันเมียนตำนานเรียกจอดชนาทหนึ่งมันไตรมุจมุนที่แต่เมียนลานบูนนั่งจอดเตยแต่ไปสิบสตุ้งเวทตำไลอย่างปีสถานกานโยบายการนาการสนับสนุนสถาปนิกในปีนู้นไอ้เนี่ยไปแต่บอลคุมสายนุ่ยมันตอนดอนลงเวงนี่คือคุมสายนุ่ยนั่นคือสมัติการกำลังสีเลประมาณที่เชียงมรอยเนี่ยนั่นคือสถาปนิกดอยกำบองดอยกำบดไอ้เด็กน้องครูนี่ไม่มีไอโฟนมีไอเพดมีไอโฟนจริงจริงสิ่งที่สำคัญเนี่ยถึงอ๋อนุ่มมันเม้นที่ตะเกียบรอดสมัยธรรมดาที่คือที่กำลังเม้นกำลังแบบมีนกายสมาธิรุ่งม่วงเกี่ยวกับลังมือแต่กิจจำลังแบบใบเรียงดอกหนักหนักงอมตั้งปีนึงมันเอาเจ้าตะจูบสกามาช่วยมึงสะดังงอมกระโดดเชี่ยในความโตในสกุลลงเวงแต่เด็กไปดูก็ผู้เกี่ยบานหาบานควบบานเรียงดอกลูกบอลฮอมบาเชียในตะบานในช็อตนอตแค่ตะเก้าหนึ่งเชี่ยประเทศขณะการปฏิการยุ่ในขณะปะสกุลเชี่ยบานประเทศประตุงให้ผู้เกี่ยบานสมรีสมไทยแบบเดียวสมได้บานช่วยกาป้อนป้องรมลูกวีดอมบอกเลยเรียนกายระบบลูกบอลฮอมมันกำลังเรียนเจี๊ยบไอ้ผู้เกี่ยบานบอกเนาะโคตรในตรอกสมบัติจ่อคลุนระบบในตำรวจเรียนเมียนตัวสับได้ไอโฟนเมียนไอเพจจิจานเชื้องไทยบานป้อนป้องวีขุนติกล้านมันนัดลานเจ้ากับสันบายยืมในใจมันรวมเนาะคอยมาเจี๊ยบให้มาเป็นจมูกนี้นั่งเมียนมือกลมลูกบานเชี่ยยิมรุ่นลูกบอลฮอมตั้งแต่โจ้ตะคงตรีตาคงเชี่ยตะนาหนึ่งโปร่งมองมวยแต่ยังอาต้อนทานทามยังบ่มน้องจังช่วยตะโดนตะการหนึ่งเดียดอมมาเลยรุกโลกไม่จีจะมาแต่ยังกอดสมกอลไทยไว้แต่ยังตัวกอดสมกอลมวยเจ็บนักคือคากำลังนี่จีกำลังมวยแต่รีบจำได้มนุษย์แต่มีลำนาคประกอบที่ตัวไอที่ตัวสมัครแต่เป็นไปอ้ําได้ในสมัยนู้ดาวมีนตัวที่ช่วยแต่เป็นการที่สมัครที่ต้อนดึงสมชีวิตมนุษย์หนึ่งจอสมัครทางเจรณะนั้นคือไปดาวต้มบ่มนางเรียนนู้นต้มบ่มีนอันตรากุ้มบ่ายเชียวสามารถจะจัดบทหักแต่นู้นบางสายทางเกมมันจะตัวเข้าไปดิเกกาเพียแต่ไปชื่อดิเช่นในท่าสามารถจะจัดบทหักนู้นก็มันบ้านผมเป็นจูนในจีจูไนอีกลูกก็เมียนเพียแต่เกจในจูนในจีกาเพียชีวิตจะบอกมันนู้นกาเพียต่อสมบัติไอ้กิจชุนซาจิระนาแต่บ่ายเกิดก็มันจะตัวเข้าไปไม่ให้อาสังกัดอาสังกัดบางท่ากำลังเสียเกะสิ่งเดิมนี้ชีกำลังแบบมีนเดียวกำลังสมัครแต่ก็ความแต่ก็โดนสมเด็จเกะที่ไอ้สำคัญเบาจีสิ่งเดิมเบาเมียนการเป็นชีทำเต้แต่เมียนไม่เข้าทำเต้ไม่เข้าจิตจับที่หนักตัวคนลงเวงใครแต่โดนมันโดนมันใจมันไอ้เมียนการเป็นชีที่หนักชีอันนี้ชีจะมาแต่ยืนบานตัดสมกอลให้เอาไว้แต่ยืนก็สมกอลไม่จีนึกอับกินเท้าลงใครแต่โดนมันใจนั่นบานปราบยืนค่ะตัวคนลงเวงนี่คือเกมเหมือนไอ้กุบโรมันที่ไปซาดับบอลนู้นที่ดับบอลไปตะจุกโครงโดยพวกไม้กับหอมแต่มกเคยดับบอลนี้ไปมาแต่ฟื้นมาระดับกันช่วยจิมูระทำบอลก็ได้ตอนนี้ดับบอลนี้เมื่อตอนที่ดับบอลมวยได้จุกโครงโดยกำลังไม้หอมระบายฉันไม่ชอบมันเจ้าข้าประเทศกัมพูชีปัจจุบันนี้มันเหมือนที่ประเทศมวยได้เงินไอจัดทิพย์เงินซ้อมติดทิพย์นั่งจะได้ทิพย์กุศลสำหรับปูรอบไม้นั่งขณะปั่นอยู่บ้านตัวกรรมพิจารณาจริงๆดิเสมอวิเคราะห์ไล่เตี๋ยวไว้แต่ละคนแต่มันอ่างท่าปฏิกรรมแบบนี้คือมีนตอนเด็กเพียบนั่งใส่จิตเป็นบอร์ดูแต่ตัวตัววิ่งคือปฏิกรรมแบบนี้ปัจจุบันนี้กำปองแต่ให้เฉยให้คู่จิตปีจิตใบสมัยเฉยติดรู้ไอ้ดับบ้านอันลงเวงเจียดับบ้านสันนิษฐานการตุกครูหรือบังรัฐบาลนั้นเหมือนตอนตึงและขณะฉบับหรือบังหลุนแต่นั้นไทยประมาณปุ่นตัวตักไม้กับหอมนี่ตัดก้ามันเอาขณะปั่นอยู่บ้านไปช่างดาวเจียก็นับปั่นอยู่บ้านมือแต่เชียร์ชาร์ตมันเอาไปตัวสนามพิษจึงพ่อโตมันเจ้าท่าสกปรกลุงเวงนี้สมปุ่งแต่ปัจจุบันด้วนปีกาลุกโตหรือบอลลูคอนแตนไอจูไปทะลุคอนแตนมันประตูสกอร์กันได้ปั้นตาจุ่มเบอร์เจ้าสไนน์หรือบอลกรมประดับประวุฒิหนึ่งกรมสีเบอร์ได้เราจะประกาศลายมาใบมอกรมคามยีจีปนปองสำลับคลอมตรองสำบัดกับบอสเนี่ยตำนางรีสในกระดาษปากสุนทรชีตนี่คือบ้านมันเจ๊ยังสมัครท่าลูกคนแฟนคือลูกเต่าตัวสกอร์ท่าปฏิกรรมในที่แต่บ้านไฮคู่เฮ้ยแต่สถานการณ์ทุกตรงมันเป็นลักษณะสอบฉบับเฮ้ยยืมเงินจากผู้บริโภคไทยอนาคตท่าตาปฏิกรรมในที่ตั้งใจจะยังไงเมื่อเป็นในกระดาษปากสุนทรชีตมอกนักนอนปฏิสตาปฏินี่ลูกคนแฟนสักจุดแบบกู้ลำนักเอากระดาษปากสุนทรชีตได้ปฏิบัติล้วนมันทุกตรงปฏิกรรมในที่มันบ้านเป็นลิงพอนุ่ะบ่าปั้นเอาไว้ในโลกบ้านเล็กหลังทาจิกาการหลังปฏิกาการปิดปรึกมันยังกิการเรียบจำปิดหน้าเจียดเจ้าหายโดยมาได้บ้านเจริญโลกบ้าน
อ่างทาโลกคนสายมันอาจกรุบกรองดมบันได้ประดิษฐ์ครูนจันทีขมายกระหอมนุ๊กลูกเอ็นสก้าจุกาเยอะอาจเป็นเชื่อจิตตะตางบ้างตีมุ้ยคือทางกรมการเงินเยอะบางเจ้าตัวตือจะมาอภิบาลแค่ตัวบอมเป็นจีตีครูสับอันลุงเวงคือสัตว์ในขนมได้สมัติเกิดจะบอกแค่ตัวบอมเป็นจีใครอภิบาลแค่ร่วงมือรูปแต่สมเด็จสมนุนจิมวยยืนบางส้ม ตอนนี้ไม่ถึงนอมในคณะปะสมบูชิตเจ้าเติร์สกอนลุงเวงดีโดยตัวสกอสารสิทธาปุ๊กเกมเหมือนไอ้ตุ๊กรงบัมบอนลุงเวงบานตีจริงๆมุ่ยที่ปีมันเคยจดพูดคณะปะสมบูชิตในไอ้ริจินิคมติงประมาณแต่ตรงเตือนเตือนรอนเลยการดิการกระซูงบาดดีริจิลุกรุมสักขาลุกสักสิทธาบาดเจียนเนี่ยจะชี้อันนักกระซูงอาณาพิบาลในอภิบาลแค่ในงานงานทุนดันดี ใครสมัครจะเก่งขนาดเชียดมันขนาดแคสบ้านประตูกอท้าปุ๊กเก้มันอาจจุดกรงตะบอดอันลุงเวงจีตะบอดไฟยักจีตะบอดกระดาษกลุ่มกระปงจะประดักลุ้นปีการจุดกรงตะบอดรัฐบาลปะรัฐบาลเมียนสมัครจะเก่งจุดกรงตะบอดอันลุงเวงเรื่องไอ้ได้บรรดาบรรดาอ้อยมันดูแต่กรงตะบอดอันลุงเวงนั้นเพื่อไว้ใส่ในอำเภอเจ็ดไม่ก็มันจุดกำลังมาบังกราเฮ้ยเห็นนี้เราสมัครจะเทียบนั่งจะได้เทียบต่างนี้หรือบอกขนาดประชังนุ๊กติดตั้งที่สกายจามมือแต่ยังอาจเป็นเจ้าบ
ลงแวงนู้ลูกเอสค่ะกิการปิดแผนการแบ่งประชามูลค่าในตามหนึ่งนั้นคือท่าคือไม่ได้นอนในขณะปะถึงตีลูกในกระบวนการตือสกปรกลงเวงแพร่ดอมเหม็นเชยสกจงเก้าสกบัญชีอัมเปิลน้องตรงแค่ดอมเหม็นเชยมันหนึ่งบัญชีเชยมันตีเหม็นเชยดำไปชุบสกามาชุบหนึ่งท่าในนอนมูลค่าโดยที่สมาชิกกองโจนมูลค่าเคยบรรจอดำน้าบอกกันขาดไปลิ้นมันตกสมรสในขาดบัตรบองคนใต้ได้ซาการสืบเรื่องไห้การผมพูดผมเพย์หนึ่งการปนปองสำลักนี่คือทำไม่ถึงนอมกระดาษสืบดูจิตถึงปีโดยลูกมันจ้องเอาเมียนตาไปโชว์มุกทีทีลูกจ้องเอาเมียนดับน้องไตรในสันติวิธีถ่ายลูกป้าในสการแบบทิพย์จดสู้สุดตุกสมาชิกสมาชิกในมูลฐานถ่ายอะไรนี่บางกำปองหนึ่งฟื้นดับนาตลอดเตอร์ดิจิทัลคอมพิวเตอร์หนึ่งนำไปจูบจิ้มมวยหนึ่งสักกลุ่มอันตรายถ่ายในปีนี้ก็บางพัฒนาเตอร์บรรดาสถานทูตทุ่มทุ่มในการแบบทีคือเมียนสารตุสสารอเมริกจากกัวของเล่หรือมังสัตว์ที่บรอบเสด็จทำไมเคยท้าลูกคนแรกมันมาเตรียมคลุ้นทำไมบางแรกในวิบัติในยุบายดาวบรรลัยที่จุดมุ่งหมายที่ยุทธาคัดคำรุกอบคุปอบายน้อยถึงน้อยทำไมผมพอดผมเพย์กับรีผมแห้งตัดสมทีเอ้ยขณะปะสมกุชิตจูบไปจุ่มสมทีจังไห้ทำไมเอาสารคุมันตาชิตเมื่อเคยท้าขณะปะสมกุชิตชื่อขณะปะมวยแต่ไปการยงในตุ่มเบอร์ในจักรพิบอักหังสาทำไมไฟรุกกับนอกแรกในยุบายไอ้เพื่อไว้ทำไมสำหรับในแชมป์เตะระบบปีกบอลไม้นั่งกลุ่มในทัศยาระบบในระนองกระดาษกูเชียร์จับกูปีกบอลไม้คือไฟลงในยูทิทัวร์สำหรับการบอลชนะการแชมป์ปีกบอลดับเบิ้ลกับลอมอลได้ปูปิ้งจะได้ขึ้นเหมือนเกาะกันได้จีจานให้บังให้เราสักกุมารจิตคืนท้าสักกุมารจิตเหมือนกู้บังคอมเอาไอ้กระดาษกูเชียร์ไปโจรุ่มจอจ้าจมุยรัฐบาลในหลวงแท้ตัดเงินคือสมรองที่ตอนในจับไตจวนชิงมันเงินคือสมรองนังกาจอจ่าจนให้เอาไว้ดาวไม่ต้องลองกันเอาปะสมรู้เชี่ยช่องบางฮานที่สัญญาแต่สกุลแต่ชีพมุขท่าเนี่ยแต่เติร์ดดักสมเพียรเนี่ยแต่เติร์ดบังคอมเอาดาวสายปัญหาสมบูรณ์แต่เชี่ยนี่คือหลวงแท้ในกันเอาปะประชิดการประชีพที่ดาวสินะการอำนาจได้เหมือนตอนปีหลักขณะสวัสดิ์นั้นมันไม่เอ้ยมาสลายปัญหาปฏิชีพอบานจอบสอบครุฑเพ่งจะมีในสวัสดิ์เพียบตอนนั้นสุขสำรับปฏิชีพรอดขมายถึงมูลนึงแบบสำรับปฏิชีพรอดในตีนู่นปฏิการในกระปงการหายจังท่าตาปูรอดนั้นก่อนมีการสำแดงการสอบสายเชิงเมาควบโตรนึงกันไม่ได้นอนขณะปัสสังครุฑเชียร์ตามลูกคลอมมือเนาะลูกเอสก้าจิตกับติดนับเป็นเชียร์บอลมาจุดเฟิร์สบัตเตอร์เนียนกาจะบินของไฮน์กาผมเพชรไปคุณโทรอย่างไรแต่บ้าก็ได้แต่บางไฮน์มาคิดคลาหามลูกได้แต่เตรียมเช็คมาสลักไม่ได้มองกระดาษลูกเชียร์ตั้งปีบ้าฟันตาเดชาลูกก็มีนเจตนาเหมือนจ้องอมินปัญหาไว้การด้านจิตบุญไม่ได้มองในกระดาษลูกเชียร์ตั้งปีแต่ที่เนี้ยผมปิ้งในช่วงปีสมาสำหรับปฏิชีพได้ที่เนี้ยต่อสู้สำหรับป๊อปแฮปยูทิโคแต่ไรเพียบปฏิจจัยเอาปฏิจจบทขมายจึงลูกก็ส้มเอาไม่ถึงนอนในกระดาษสิ่งที่คิดถึงที่ลูกตาในดำน้ำจะสนักกิจการมูลฐานหนึ่งเอาพวกลูกบาง
ปิ้งจะปิ้งคลามาแต่หายคือคลาบ่มนอนแบบนาระบอมไม่ได้นอนเหมือนปีเด็กจังเจ้าสมุทรธานุคือปุ๊กเกมันแต่ตัวตุกตุกของเจ็ดปันใต้เอาไว้แต่ที่บรรทุกนุคือคลาลูกคนใต้เต้นในงานทุกกล่อมก็แต่ลูกบินกระรุกชิบักลูกบินกระรุกซึ่งสไลพีแต่จะมีในรอบธรรมนุนจะมีในชิบักสไลพีกระนับปะมันอยู่ไม้ได้ดำเรื่อยรอบผิวบ้าเป็นนี่กาปีในสมาร์ทที่รบกระนับไม่ได้นอนกระนับปะมันอยู่ไม้ถึงอ๋อต้องประพฤติแต่สมาร์ทที่ดีนั่งแบบจำนวนจองกราวจองสูธาในปีใดคณะประชาชนกัมพูชีกำปองจะจองดอสไลปัญหาจบกังนโยบายจริงอะไรนั่งจะตัดบ่วงกอปัญหาเมียนปัญหาประต่อจะเตียนยังหรือไงท่าตาการโจลประชุมสภีหรือก็การดอสไลปัญหาเซ็งเซ็งจะตรงแต่ในกำไรตุนรงกาบัชเราดังอาจจะรู้เต้ลูกรถจักรนงลูกนงเลียมลูกจินาวิเพียนุเพียงแค่ท่าบรรณาการจอจาได้มีผิวสมองตรังได้จับไตจวนจึงใบลูกคุณแซนหนึ่งขณะตัดประชิดการประชิดนี้มันอาจสมได้เหมือนชอบบ้านในวิบัติในโยบายปัจจุบันที่ที่ตุลาการโจจานามุยได้ดำกองในพ่อไปยาวชีวิตทุ่งดำกองพ่อไปยาวชีวิตชัวไปชีวิตไตหนึ่งไปชีวิตรอดชีวิตทุ่งนู้นเนี่ยโจจาเนี่ยการดำน้ำเนี่ยในโยบายที่เตรียมกรุ๊ปนี่ตัววิ่งกระม่อมตระหนักให้ในผิวสมองตรังเหมือนเม้นบุบมอทาโจจาบรรใต้ถึงเบื้อแต่บังคับแต่พิษตุกเจริญพิษเหมือนสมองตรังบังชีไอ้ทักคราวบังก่อการอกลบกับเรียนกับให้ผมพูดกับพี่บอกคลอนตรอกสมบัติสมบัติแบบนางนี่ชอบชนะในกระดาษปากสุนทรชีพนุ่มหนุ่มตรีดาวบ่มราคาเอากระดาษปากสุนทรชีพนี่ชีตุ่มเบอร์มุ้ยได้ยิงก็แค่เหมือนไอ้เหมือนชอบในวิบัติในวิบายได้แบบลายตีจุดเหมือนชนะในบางทีนิจิกาก็สมกรบเขี้ยมจังไห้เอาไว้แต่ยังกึศขาดแต่อาจมาสลายปัญหาในแต่บ้านคือเมียนใต้จากคุณมันเราชื่อที่แต่ในนักสมปิดเหมือนเลือดหลุดขุนแสนหนึ่งกระนาบตะจีจิ้งจามไปจี้มาเอาบางไฮในช้ำเจาะสมองตรังบางต่ำก้อนไม่พอไปจะจุดติดทอเจ็ดทุ่มเหมือนเม็ดหนักสมปิดเหมือนเลือดเม็ดต่างน้อมในกระนาบตะสมุชิตเอาจูดตบจอจ่าจมุยไม่กู้จอจ่าได้เพียงที่สมองตรังหรือช่างตีบ้างบ่าชมส้มออกกุ้นลูกระดจัดในบานเทวกาวิเพียในปฏิกาได้ลูกตามดานคลอมมืออมปีสกรรมอภิประบอมมิตรดอมกนาปะสังกูเชียดก็โดยเจียเทวสกิริกาจุ่มเรียบจูนออกลูกในสนับส้มจุ่มเรียบเลี้ยลูกระดจัดจุ่มเพียงสาเจ็ดไม่ในปีคราวเทียนบานบ่าลูกระดจัดส้มจุ่มเรียบเลี้ยให้ส้มจุ่มมือเคลียส้มปีนี้บ่าวบอมบุญมาเย็นจังในขนมบดเต้นในขนมกราวบดเต้นส้มรูปรวมเคลียในใบเก้าตุ๊กจมูกตุ่มเบือหรือโนชบักตุ่มเบือคอนิกมาเลยเนี่ยบำรังให้ชอบชาติมาเลยไม่ได้นอนกันหนักปะสังกูชีดมันเหมือนเตยจากอ้อได้บำรังการเอาชีดนี่ใครเลยนี่มันตอนแต่มีนตัวบ้านในการเมืองกับไฮน์การบอกคนของเตยการปนปองวีสำลักดิชอบสำบัดแต่บำรังสำบัดปลาปลาบำรังเพื่อไปจูดีจูนชีดไปเจียตู้รถซับไปเจียไอเทรดมันต้องระมัดระวังที่เติมบ้านที่ทำโยกยังหายมีระบบโอนเงินในกราวประเทศในลูกอาแต่นึกเมื่อตามหลักการคิดแต่อาจช่วยผู้กวาดมาเดือดเป็นต่อกระมังคิดช่วยชี้ต่อประเทศบ้างสมองคุณบ้างเอาคุณบ้างเซกไรจูนำนังดาวประเทศประกมัยได้รู้ในขนมรัฐแคลิฟอร์เนียสหรัฐอเมริกาการจีพีตรกยมกรณ์โนตรกอเมริกาเจอการสลองกระดอนบะมวยยมมันจะเป็นสองเลยซอกยมมีอารมณ์นักตรกกำนันยมมีอารมณ์ไอจีเกาไปปีบานรัวโนตรกอเมริกามาบ่งนิโนเตจองจำเรื่องอัตตะการสุบันกระกระปีสมัยสังเครียมยมพบมันบานสำรานมันลวกเวลาที่ยมยมลอยปุ่มเงินมูลละเหตุซะยังไงจึงยมยมจำแต่เกิดอัมพีสระกมนาที่ยมมันอาจพัวการเงียวไวเฟย์เตียบานซะยมเมียนอารามนุยฮอตออกกำลังจะคลังนึกมันอาจพัวการสำนักจะประจำสมัยบานยมมันนิยายปรับนามเนี่ยธาตุยมเมียนอารามอย่างบุญอะไรยมเมียนอารามสมัยอินจะคลังคนพระยมสมัยยมตะจุบมาเป็ดจัตสาได้จะกรุเป็ดจะเบาจึงโปรจัดยมบานดังควรทามีนจึงงื้อสบักบาด PTSDเราเปิดดักยมบาลโตปีนัดรวยวิมันไม่ใช่คำพอกยมเตะดักยมคลายโตเก็บแบบนี้ไอ้ลอริสยมตัวบาลจมวยดักยมตรากาหนึ่งอารามการแต่สักซาลังยมรีเรียนหนึ่งชีวิตยมบางเตี้ยจมวยประปอนหนึ่งโกนยมอุปถัมภ์ทวิกาดอยคำที่ตามระยะเสกใดสนาสมเล็กหกสิบใบในฉบับสี่ปีสิวากรรมสกปรกเพลาเจ็ดได้อนุมัติดอยเนี่ยมาชอบจ้าโลนันเนียงสดับจิตติเมตรัยจีบันโตสมัญเชิญโลนันเนียงมักตานาสดับนันเนตีประวัติศาสตร์ขมัยครามประเทศบัสแดงปีดำนักเตรยุนสระเลิกดาสอขมัยจ้าทตาเนตีประวัติศาสตร์ขมัยขังเลิมบินคลำซายานานุดูชนะสมัญเชิญโลนันเนียงมักตานาสดับโลกมีสวรรณราสถาปนักวิชุขมัยโตจุมเรียบจูนอภิเตติดับประมุยโดตเตอร์
นักนองกรรมธิการสายทั้งนี้เนื้อตีประวัติศาสตร์แสดงปีดำเนาะเปลี่ยนยุนสละเลือกระดาษซอขมายเพียตีดับประมุยขมายกระห้องขนองกาภัยสวรรค์สลาวขนองสกเตาสงเครียมกราวสกโดยยังบานเคยสลับหายถ่าขมายกุมนี้มีนมูลหายตรัมเต้าจำปูมหิจตาระบอบเวียดนามบอกเลือกกัมพูชีขนองอนาคตดอเวงปนตายกลัวธนะระบอบขมายกระห้องหนึ่งการมีนล้างขนองเปชับชับปีมหิจตาระบอบเวียดนามขนองอมล่องเปะกันดาชนะมาป้อนประบุโรยเจ็ดสับตาการปันสมานระบอบปวดปวดอมปีเจตนาจีบันเตือนหนึ่งแผ่นกาประกอบนิยมระบบกรองฮานอยเจียกาบ่มพลึกหรือเจียกาเจ้าโดยขมิ้นมูลฐานโนยึงเติบหนึ่งบานปีเพียซาให้ทายวนบานโดยจุดศักดิ์ขนมกาตรวจตราจรณากรมนิแนวเลี้ยวหนึ่งกัมพูชีกตาสำคัญในจุดศักดิ์นี้คือบรรโจมอกขนมปะกรมนิกัมพูชีแนวมนุษย์ได้เก็บบ้านบ่งวึกหนึ่งบ้านเลี้ยงครัวกบารวยต่อหายนักนองการในกัมพูชีกรองฮานอยบานฟึกเฟินนำกฎกวงนาวระบบได้เกี่ยหาทาขมายเวียดมิงได้เกี่ยสนมอดท่าจีพเนงี้ระบบปู่ยวนุถือโดยชนะดำใบอ้อยเมฆขมายกระหอมเมียนสัตว์เต้าเปิดประกอบนาวกรองฮานอยผลตายปลโปดหนึ่งปะปู่ได้บานดังปีกอลับใบยวนรวยหายนุเกาะบานจัดตกมุนดาวสันโตเกาะบานจัดกามุนได้จับขมายเวียดมิงเตียงอ๋อได้เติบมอกปีกรองฮานอยจีมวยนังกองตอบยวนขังจึงนาวดามชนะมาป้อนประมุ่ยเจ็ดสับหนึ่งมวยเลือกตีดบรรทออปิใจจำเนียชนะมาป้อนประมุ่ยเจ็ดสับแปมแต่ตัวเชี่ยยังนากระดอยปอลโปดนังบอลระบอบปวกกัดในแต่ไพ่คล้ายจีนในจักรการถ้าเพเนงี้ระบอบตีกรองฮานอยยวนอาจลุยบรรกอบคล้วนนกนองปะระบอบกัดนกนองซอนระกระทาทั้งไงมาไพ่ปรำปีใครกันยาชนะมาป้อนประมุ่ยเจ็ดสับแปมปีปอลโปดบานเป็นย่อจีซาเทียนะอังปีกซ้ายรอยเยะระเวงนโยบายกลายประเทศดอกปรองประหยัดระบอกก่อนหนังเพื่อประการปฏิคณงโดยชนะท่านกนงสังคมทำไมในการปิจีระบอกยืงตุ่มเนื้อสลับรั่วนาวเมียนนาลาวได้บันดาลจารกรรมขมังได้ทเวกาอ้อยปุ๋ยจากระปวนนิยมหนังประเทศเกเรียอันระจีนกำปองแต่รั่วนาวจีมวยยืงดำใบทเววิทยังสนาประช่างหนังการทเวปฏิวัติระบอกยืงนี่เชี่ยสมได้ระบบปลดปลดขณะนั้นถ้านอนอยู่ด้วยนะเขียนสกอร์นะเขียนรอบสานอ่ะก็นะเรียนเน้นจุดศึกษายกคำเกี่ยให้ภาษาเขียนนะติดรู้เขียนตบตัวลงไปอะไรเยอะนะตรงจริงอาวุธเว้นยาผ่านเตียงยุ่งหอมคงสถานการณ์นะให้เขียนสกอร์สกอร์ที่จะจิตสันนะเลื่อมมุกเยอะวิ่งยิ่งใหญ่คอยขนองยิ่งใหญ่ปนะอาปมาตาผมได้กรุ๊ปผมได้มีวัฒนกรุ๊ปให้มีคณะแท็กทองรัฐบาลคณะแทกคณะสรบทางเวียดก็เมียนยังเชียงก็เมียนก็ไปจุ้งไปไทยโยสอบโยสอบคณะทัพเป็ดไม่ไหวได้เยอะไม่ไหวเยอะเลยชั่วโมงท้องเรียกไปทัดซ้อมมาไปไทยยังเชียงไปก็ไหวไม่ทำไมตัวปันนังเนี่ยแต่ปันนังเมียนอวดปันนังจังสื่อรู้เตอร์ได้สกสารเวียดไปจังบานเจียสักปันนันจันบ่อยยุนตัวฉันน่ะเลิกก็ผิดมันก็ไปเทินยังเลิกก็ไปเทินยังหายเชี่ยสมงานปวดปวดบานเพื่อการบอกสมอาดมวยเตี้ยนกนองปะหนึ่งรัฐพิบาลบอกก่อนดำใบกำจัดเจ้าแนวเอาไว้ได้เกิดเจือถ่าเจ็บแพ้นาการขบถือเฟอร์รัฐประหารบอกเพื่อเงียสเวียดหรือเวียดนามโดยฉะนั้นบัสันเชี่ยเมียนอำเภอขบถือไต่ขนองได้เมียนสายเนี่ยปีบอร์เตวิจิกาธรรมดาเตได้ท่าอาจเมียนมหาอำนาจบอร์เตนามวยได้ตัวตัวขอเต้าจิกมังสกรรมโดยโมตนาเพียบชโรชเรียบโจกจอมขนงใจจมเนียระบอกคลวนกล่าวชนะมาป้อนประมุ่ยเจ็ดสปรัมวิจิกาเปิดหายทักไมกระหอมกู้แต่กิดกู้จัดกาปีภายนาคาขบอดระบอกมังเตียงขังขนงเตียงขังกล่าวมายางเตี้ยไม่ดังนมขมายกระหอมชื่อหายตายในเย้จีเรื่อยเรื่อยดาวจมหอถ่าโดยชนะมาป้อนประมุ่ยเจ็ดสปรัมคือกองทัพปฏิวัติกัมพูชีแต่มาในไอ้กวดได้อายเพื่อเอาจักรพรรดิอเมริกาประชัยไอ้ปัจจามดสตรอว์สอบไงระบอกเกคือยุนเหมือนเมนคลังโดยสหรัฐอเมริกาลาวขายเมซ่าชนะมาป้อนประมุ่ยเจ็ดสปรัมปีนักนองออกกาบอลคูบเลิกปีปีในการรมดอตีกรองพนมเปิงรัฐปิบายยุนหนึ่งบรรดาปรมีนจีดในตีกรองฮานอยบานออฟออสซาโตหนึ่งก้าวสะสายชมพูระบอบกัมพูชีประชาธิปไตยขมายกระหอบขนองกายวิกายเจสาเทรณะรัฐพิบายยวนมันบานสมได้นสัญญาในเพียบตามตังหรือกาข้างพิโรธจมุ้ยเนี่ยจิตคางระบอกเกลัยกาแซบยันดัน
บานเจ้งไซรายรับเรื่องดอกบอกบายอย่างสบายมุ้ยระบอกคณะปฏิภูสตรียวนมันเนี่ยได้เติบหนึ่งบ้านเวิร์ลตลอบหมกปีกัมพูชีเวงถาประชาชนกัมพูชีบานวีสมรกอย่างสอสระสอสรำขนมการเลิกกระตุ้นลบประลายสตรีสตรีก็บานประโยชน์อย่างอ่องอายปูเปียจิมวยบรอดได้ดำใบคลายคล้วนจิมจ่าปฏิรีแอปะยวนหนึ่งรัตบุรอดอย่างไรก็บานพญาซาอออซาโตดอยุดตมิดระบบเกณฑ์เราทั้งไงคูบใจจุ่มเนี่ยนุพองได้ปนใต้กายวิกาสุชันเตียนี้เหมือนบ้านเอาไอพ่อละไว้ดอยวนนุไหลขมายกระห้องมีนบำนองชื่อหรือยกคูบตีปีในสัญจัยการดันดามยกบ้านระบบยวนกรมนี้ตะลือเวียดนามขังทบงดำใบตกด้านโลหิตดอกเป็ดประกอบมวยทั้งไงสามซับเมซ่าชนะหมกป้อนปมบริจัดสับปรำปีกองไอกระเพียบขมายกระห้องบันวีประหาตะลือพุ่มหนึ่งตีประจุมจนแคดอังยานหนึ่งแคดโจดกโปรเตยวนคางทบงดอดเตียหนึ่งสำลับจวนซีเวลรับโรยเนี่ยเมดักนำยวนเงียบอาลสรลังกังดอยเกมเหมือนอายวลบานในยุติศาสซอมหายซอมพอลนามวยแต่นปิกร้อยกาวีประหานุไหลหายนี้เกบานสำหรับเจ็ดเฟอร์กาวีบ่ตามกำลังยุทธีเวงยงตามเมเป็นเชียกาตอบโรงระบบแคดใต้หนึ่งเวียดนามคางทบงขนมแคดเมซาหนึ่งแคดอุสพีฉน้ำมะก้อนปรมบุรีเจ็ดสับปรมปีกองตบขมายกระห้องบันวีลุกดอยตรังตะลึกพุ่มยวนนาตามตัวแดนแต่เฟอร์เอาประชิดจนยวนโรคซีประกอบการเงินบานทางเวียดนามบ้านอาอังถ่ากีบานสนาอ่อยมีนกาสมรสสมรู้ดอยสันติวิธีอมปีปัญญาปรมแดนแต่เราขมายกระห้องจุ่มตัวตะเวงได้เปิลอมล่องหนุทางยวนท่าขมายกระห้องบานประโมลปดอมกองตบปีกองปลนาตามปรุงแดนจบหนึ่งแคดใต้หนึ่งหายนกเปียกกันด้าแคอุสพีกองตอบนี้กับบ้านบาคาวีสมรกตะลือตึกได้ยวนดำนังปีกาประยุทธ์ขณีดอทอมระเวียงกองตอบกุมนิหนีแต่ปลาเปรรับใครตุมรอมหนึ่งบานลิกลือดอปุ่ปปัจเจมปฏิในจองไขมิโทนาวิจุติกรองดากาตาบานซ้ายถ่าเหนียนกาประยุทธ์ขณีตามเพลาอาวุธนกนองไขเวียดนามปีจองแขกกระดาบจุพนมเป็นบรรจับอ้อยดำไรปีวิบัติในตัวแดนปีใบทั้งไงกันรอเมาบจุพนมเป็นบรรทายจีเลิกตีมวยในอาไว้ได้กิจจัดหาจีกรวดนะระบบกัมพูชีได้เตาตระบะเล็บดอยกำลังทางกล่าวอัดชมวยน้องอมลองจองแขกเสียหาชนะหมกป้อนประมูลเจ็ดสับประปีบจุพนมเป็นบรรจับดามเลิกสสารกาปรองประหยัดปะในวัดขปัวในกองตัวปะในวัดดำบอลไอสารขนมกาบังฮันโจกใจดำใบกาเปียปรมประตอลสกดายดีกาเซนเตียดบ้ามันเจียถ่ากัมพูชีนังยวนกำปองประโยชน์ขณีนาวสมรภูมิจูมกจีจานตามบันดอยแคดพรมแดนกองตอบเตียงซองข้างตะบานเกนิเยถ่าเหนียนจำนวนปีบวนป้อนเตาปรามป้อนเนี่ยวิจุกรองพนมเป็งระบบขมายกระห้องนกเป้ได้กำปองแต่กาวสอดสาวปีดีกามระบบกองตอบระบบครูนุเกาะบานเป็นยอลพองได้ถ้าปุ่เกกำปองแต่ประโชมกนังกาปรองเปรียบประเทศกราลาจิสไรในปัจจามิตรสตรูโดยมินทรัมแต่จะกรบกวนอเมริกย่อมกันเชี่ยหนึ่งบอลกบฏระบกเกปนอเตคือเมียนขมังกรบทนเตียงจิตเตียงชงไงเตียงท่อมเตียงโต้การซ้ายบ้านบรรทอนในเยียงโดยชนะถ่าประเทศยังโต้เมียนมนุษย์เต็สถานเปียบภูมิซะหนึ่งระบบนโยบายระบกัมพูชีประชาธิปไตยยืงเหมือนอนุญาตเอาเยื่องเมียนรัฐเพียบเปลี่ยนเปลี่ยนประเทศนาลอยประเทศมุ้ยได้โตยหักซอยมันอาจเล็บตระบะทอมบานตีแต่ตัวใบชีอย่างนั้นก็ประชีชนกัมพูชีหนึ่งกองตัวปะเดวัดบานประเทศกาปีไอเกรียอธิปไตยเพียบหนึ่งโบราณเพียบตึกได้ในขนมปรุงประตัวสอบไงระบอบยืนนี้บัดตามการอ่างระบอบปวดปวดไงมาภายปรำปีใครกันยาชนะมาป้อนตำบูโรยเจ็ดสับปรำปีเปได้ปวดปวดบานประกาศชีจมห่ออัมพีวัดตะเมียนระบอบปะกรมนิกัมพูชีคณะกรรมาธิการกันดาในปะเวียดนามบันพญาซาเกาสซาหนึ่งสมัยสกเรียรีการได้กู้อจับอารมณ์เมนเทนนุคือซาลิคัดนี้บันพญาบรรทออปีจวนซีเวลเวียดนามรอบรวยเนี่ยบันเต้าสมรับรงเกียร์โดยขมายกระห้องกาปิดไงตีมาไพบุญใครกันเนี่ยเกก็กู้แต่ปิจารณาพองได้อมปีพฤติการจมวิญซาลิคัดโดยจำไล่พลายเขาเกนี่เมย์เป็นเชียร์กายยวนนกันลายการไฮด์บันเฉยเนี่ยซาลโปรเมียนประเทศฮังกีกันโดดราหมกเมื่อจีสะไซในอำเภอไพรไซระวกขมายกระห้องขนมเปวีประหานุได้เนี่ยกระแซกนุตระบานกิจจูนเต้าแคดตายหนึ่งออมดำหน้าดอยกองกาเปียมวยกองผ่อง
นตายนิ่งโดราบานเคิร์นอาคีบะใบหนึ่งสะซอบประชีชนยูนโปรมเตียงชนรงครัวได้เตาเลียรีโรลดอยเพลิงสงเครียมเจียปิเซสเตรย์หนึ่งโกมานุกัดตะบานเกลีกาจูนยอยอมปีสถานอภิบโยเทียนตามบันดอยโปรมแดนดาวเวงรวมเตียงกาเจ้าประกันตะเลกาวีประหาปอกาเปียยูนเลยพรมปีร้อยสามสับพรมปีกาบอมพลายภูมิจิจราอันหนึ่งกาสลับจนเชียร์ซิวเวอร์รอบโรยเนี่ยโดราได้ชี้แนะกระแสระบอบประเทศฮังการีบานเมื่อเคยการจุ่มเลี้ยงประชิดจวนเอาในช่วงไงปีดับบอลพรมแดนมนตรียวนนาทีกันไล่มันสนาเอาเนี่ยกระแสฮังการีรูปนู้เอาสเซอมปีประเทศกาโนได้เป็นเจ้าท่ามันยูมันฉ่ำยศตัวเนี่ยกาประชังขมายกระห้องไอ้ดึงเตาลีตระด่างนกน้องป้าได้บอลนี่ยวนบานดาวตะเลอองเมติงปีเสมวยระบอบการยาไลนโยบายปะกรมในยวนนาวไพรนโกไงตีสามซับใครกันยากล่าวกาดังเนิมระบอบเลยวนมีการประชุมในมันไตรขนมดับบอลจิมวยโดราได้เชี่ยเนี่ยกระแซดในประเทศฮังการีนู้บานเชประเทศจันยางจมหอแต่มันไตรคาเตียบานในเย่ได้ปรองประหยัดถ่ามีนมหาอำนาจคลาบานลูกได้ก็โกก็กายไตรขนมระบอบปุ๋กเกหายบานเฟอเอาสถานกามันเปราะกระดัยมันไตรยวนมันเนี่ยทำให้โคสนาบอมพอลบอมพอลบานอ่างถ่ายวนจับบ้านเนี่ยโตจันจิจราอันขนมเปประโยชน์จิมวยขมายกระหอมนาวไข่เมซ่านึ่งไข่อุสพีหมอกดอลทั้งไงมวยไข่ตุลาสถานกาบานปลายปลัวเตียงสรงยวนบานสนาเนี่ยกระแซดชมวดโดราในประเทศฮังการีเอาประกวดเต่าเกเวงเตียงอ้อนาวพอตังรูปทอดเสียวเผากำนัดหายแตงไลได้กวาดเมียนหายส้มกลมอ้อยกัดปีเพื่อซาจิมวยเนี่ยนาอ้อยซอนาวเอาไว้ได้กวาดบานเคยหนึ่งบานหลือเกบบานปรับกระถาไก่กาเตียงนี้เต่าบานสำราญดอยองกาธนาขปัวบอมพอดนาวตีกรองฮานอยยวนบานรมเลิกกัดมาดองเตี้ยนเอาเปมนกัดลางยันหอเอาอากาศยีนละทานเสียลำในตีกรองฮานอยยวนบานเละพอตังระโหดดอยจองชนะมาป้อนประมุ่ยเจ็ดสับปรำปีเอาเปได้วัดทุตังเตียงไล่เต่าประกวดเต่าเอาเนี่ยกระแสวิ่งตามเมื่อเต่าไม่ดักน้อมกรองฮานอยฮะโดยจีเมียนกาเกียบสังกัดปีอัญญาทอดำบอลขนมกาตอบต่อจีมวยขมายกระหอมแต่นกน้องไทยกันเนี่ยเกย์ก่อนเอาแต่เมียนสังคมท่าจุ่มลู่ไอ้หนึ่งดอกสายบานดอยเหมือนจำใบเทือกสังเกตยวนควอลควายหนึ่งปัญหาไตขนมหายรีเรจหนึ่งบังกอเรื่องจีมวยขนมปิ้งดอยคลายตาปอดอยตุ่มเนี่ยตุ่มนองระเวียงกรองฮานอยจีมวยตีกรองเปกังประติจันนกน้องไก่ซันตันี้จีมวยไอ้จะเกะรัฐตูดโซเวียตประจำตีกรองฮานอยไทยที่ประมุ่ยแค่ตัวลายชนะมาป้อนตำรวจจับสับประปีเลยวนบานคอมปุ๊บปีขนมกาปลอสิกได้เป็นยวนอ้อยบานกระบอกบายอมปีจะรักระบอกไม้กระหอบกัดปีโปรนี้กาดักเนิ่มระบอกการปุ๋ยเจียถ่าเมียนเนี่ยคณะเชียดยมคลังหัวหนึ่งสัตว์นกกล้ามอัตโปลเปกังผลตายบริบรอบปีบกกระลึกและคณะระบอกเมดักเนิ่มในมวยในมวยเวงเลขาธิการปะยวนบานเป็นเจียถ่าโปลโปจีเนี่ยตรอตสกีในยมไอเอียงสรีเวงจีเนี่ยเชียดในยมสหาวเมียนในเนียกาตะรกจันเงี้ยเต่าในใจปีเมฆไม้กระหอมไอติดเลยย้อนมันแจ้งตัวสนะถ่านวลเชี่ยนังซนเซนเมียนเอริยาบอดรอบนังเวียดนามเกท่าเมียนแต่ปีเนี่ยนี่ก็จีเนี่ยเมียนในเนียกายวนได้บ้านรวยคล้วนปีอำเภอโคเคาระบอบปวดปวดจับตังปีเนี่ยเมียนเต็มกอซอลเพียชราและโจชัดจองมัดจีมวยสาธารณรัฐสังคมนิยมยวนเต่าเก๋บำบัดชาวออกหมอกเลยย้อนบ้านมันไทม์ท่านวลเชี่ยนังซนเซนได้บ้านรวยเรียนเมียนชีวิตก็โดยสารก็มีอำนาจคลั่งในขนมประเทศกัมพูชีกล่าวปีบานก็สมกลอมปีกากับสำหรับสตรีหนึ่งกุมายวนเมาเลยย้อนมาเป็นเจ็ดถ่ากองตบยวนมีสมัติเพียบไอ้กุมติดตบขมายกระหอบบานมวยรมเป่งแต่กัมพูชีบานคอมปรังโอเตียงยวนอัลเทะตะขนมจินลวดอทอมมวยนำใบดัดมันใช้สมาร์ตไดจีนิยมหนึ่งสมาร์ตไดประชังยวนในกัมพูชีโยงตามเลยย้อนการชายตอบระบายยวนคือการบังฮันคันเตยหนึ่งการปนปองโรคดมนอสไตรดาวซอนติดเพียบในกรบปัญหาแต่งไล่ได้เมียนจมวยกัมพูชีเมดักน้อมยวนเชื่อถ่าบักเมียนปอลโปดหนึ่งเอียงสรีติกัมพูชีอาจหนึ่งเต้าขณีจมวยหนึ่งยวนเราคายตุลานุพองได้ยวนมันจับดามชื่อฤกกองตอบหนึ่งรณะเซนโยบายขนมจมน้อมจนเพียคล้วนขมายนู่ยวนขังทบงหนึ่งนู่ไอเนียสมดโกบบ่มน้องคือดอกปอลโปดจันปีอำนาจเมื่อเต้าหะโดยจีกรองฮานอยปรองเปรียบบรรทอยุตสาระบอกเกนขนมดำหนักการดำโบงในสงครามประชังหนึ่งอดีตซาเทียนารวดเวียดนามขังทบงคือการบังการตับไพรได้กี่อายบัญชีบานไ
หายหนึ่งอุปถัมภ์ในพ่อเพียหนึ่งตัวดอยเวียดนามกุมนีขายวิจิกาคณะปฏิผู้จันทร์ขบวนยวนมวยดักนำดอยเลยวนบานเฟอร์ตัวสนักไก่นาตีกรองเปกังประเทศจันทร์การบัตรในการพิเพียซ่ามันเต้าบานเกย์ประกาศอ่อยดังตีดอยประมาลเคยถ่าตัวสนักไก่ไอหนึ่งเมียนพอลดอกกัมพูชีประเทศทวีปไต้ขมายกระหอบได้บรรจุพนมเปญเหมือนบ้านเฟอร์กาควอดสมก้อนเอาไว้อ่อยเจริญเตกรอนแต่ท่าจิตตัวสนักไก่ขนมในมัตเพียปนอแต่โยงตามโปรเมียนสงัดระบายยวนเขมียนเพื่อตีนามวยเลิกปัญหาจำนวนระเวงยวนหนึ่งกัมพูชีตระดักนงองประจมและนงตีกรองเปกังหนุ่ยเตะไข่ธนูชนะมาป้อนตามบุรีเจ็ดสับปรำปีการประยุทธ์เขมียนตามปรมได้ระเวงประเทศยวนหนึ่งกัมพูชีเมียนสันตุกันแต่คลังลางคลังลางตีกรองฮานอยปลายยนหอจมบังกองกำเพลิงถมหนึ่งตัวประหารปีปอนเนี่ยนงกาวีสันทบดอกทอมมวยในดับบอลจมปูเซแคดไฟเรียงกัมพูชีจมง่ายแต่แปดสับประบายกิโลเมตรปีติกรองโฮจิมินห์ไปเนโกไต่ปนอกาวีสันทบมวยเปล่านี้คือการแต่จังสมได้ฤทธิ์ดำใบอ้อยขมายกระห้องสมจอจ่าไต่ปนอแต่ตัวตะเวงขมายกระห้องอัดเรียถอยไหลตีเลียนประโยชน์นี้บางการบางจิตชามวยขนมกะใบบะโรเวงรัฐปิบายวนหนึ่งกัมพูชีบาดสุดใดเปรมเนสลาบจุขมายปอชิติมิตรัยเนตีประวัติศาสตร์ดำเนาะเปลี่ยนยวนสระเลือกระดาษซอขมายแดกชมบานเลือกยกนาเพียตีดอกประมวยจุมเรียบจูนไปเม็ดสระดับนาเป็นนี้จับตายปัญหาสมลุกเนี่ยโรงจำสระดับเพียตีดอกประปีเชี่ยเพียบันต่อเตี้ยนาสัปดาห์กร่อยชมบานมีชวันรัฐสมทอนกายกรบเลียจูบนี้นาเปกร่อยเตี้ยสมออกกุลជាលោកនាងស្ដាប់ជាទីមេត្រីនីតិប្រវត្តិសាស្ត្រខ្មែរក្រោមប្រធានបទស្ដីអំពីដំណាក់ប្រេងយួនស្រាក់លើក្រដាសសខ្មែរភាគទី16ដែលលោកនាងទៅបានតាមស្ដាប់នៅពេលនេះចាប់តែប៉ុណ្ណេះសូមលោកនាងរងចាំតាមស្ដាប់នៅភាគទី17ជាភាគបន្តនៅសប្ដាហ៍ក្រោយទៀតសូមអរគុណលោកនាងស្ដាប់ជាទីមេត្រីក្រោយពីសកម្មជនសិទ្ធិមនុស្សនិងកម្មករទាំង23រូបត្រូវបានអាជ្ញាធររបស់រដ្ឋាភិបាលឯកបកលោកហ៊ុនសែនចាប់ខ្លួនដាក់នៅក្នុងពន្ធនាគារត្រពាំងថ្លុំក៏ដូចជាពន្ធនាគារព្រៃសរកាលពីដើមខែមករាឆ្នាំ2014កន្លងទៅគិតមកដល់ថ្ងៃតុលាការសាលាដំបងរាជធានីភ្នំពេញសម្រេចដោះលែងឲ្យនៅក្រៅឃុំកាលពីថ្ងៃទី30ខែឧសភាកន្លងទៅគឺមានរយៈពេល4ខែ28ថ្ងៃជាចំណងថាតាសកម្មជនសិទ្ធិមនុស្សក៏ដូចជាកម្មករទាំង23រូបមានផលវិបាកអ្វីខ្លះក្នុងអំឡុងពេលចាប់ពន្ធនាគារនិងក្រោយពីការដោះលែងឲ្យនៅក្រៅឃុំចាប់នៅថ្ងៃអាទិត្យទី8ខែមិថុនានេះវិសុខខ្មែរប៉ុស្តិ៍មានកិត្តិយសបានអញ្ជើញវាគ្មិនចំនួន2រូបទី1គឺលោកថេងសាវឿនជាអ្នកសម្របសម្រួលលេខាធិការដ្ឋានសម្ព័ន្ធសហជីពកសិករកម្ពុជានិងមួយរូបទៀតគឺលោកច័ន្ទពុទ្ធិស័កជាសកម្មជនដីធ្លីនៅតំបន់បង្កក់នឹងរៀបចំកម្មវិធីសម្របសម្រួលដោយលោកពេជ្រសវណ្ណចាថាតើកិច្ចពិភាក្សាខាងលើមានខ្លឹមសារយ៉ាងណានោះដូច្នេះសូមអញ្ជើញលោកនាងមកតាមស្ដាប់ដូចតទៅបាទជំរាបសួរខ្ញុំបាទពេជ្រសវណ្ណសូមក្រាបថ្វាយបង្គំព្រះធេរាឫទ្ធិរៈគ្រប់ព្រះអង្គជាទីសក្ការៈនិងសូមជំរាបសួរលោកលោកស្រីអ្នកនាងកញ្ញាដែលកំពុងតែតាមដានស្ដាប់ពីជុំខ្មែរប៉ុស្តិ៍ជាទីមេត្រីបាទថ្ងៃនេះដែរខ្ញុំបាទពេជ្រសវណ្ណបានអញ្ជើញវាគ្មិនយើងពីរនាក់ដែលមានឈ្មោះល្បីនៅក្នុងបច្ចុប្បន្ននេះគឺលោកថេងសវឿនហើយនិងលោកច័ន្ទពុទ្ធិស័កដែលជាជនជាប់ចោតដែលត្រូវបានគេដោះលែងថ្មីៗនេះបាទហើយពីអតីតមុននឹងវិជុខ្មែរប៉ុស្តិ៍ក៏បានអញ្ជើញលោកវ៉ាន់ពៅមកសាកសួរម្ដងហើយឥឡូវនៅសល់បរិសខ្លាំងពីរនាក់ដែលគេតែងតែថាជាប់ពាក់ព័ន្ធនឹងបញ្ហារឿងនយោបាយនៅក្នុងពន្ធនាគារឥឡូវគាត់បានអញ្ជើញមកដល់បន្ទប់ផ្សាយនៃវិទ្យុខ្មែរប៉ុស្តិ៍បាទឥឡូវនេះខ្ញុំសូមជម្រាបសួរលោកថេងសវឿនបាទបាទសូមជម្រាបសួរលោកពេជ្រសវណ្ណហើយក៏សូមជម្រាបសួរដល់បងប្អូនប្រជាពលរដ្ឋខ្មែរដែលកំពុងនិយមស្ដាប់វិទ្យុខ្មែរប៉ុស្តិ៍ទាំងក្នុងនិងក្រៅប្រទេសផងដែរបាទបាទជម្រាបសួរលោកច័ន្ទពុទ្ធិស័កផងដែរបាទបាទបាទជម្រាបសួរហើយក៏សូមក្រាបថ្វាយបង្គំព្រះអង្គក៏ដោយព្រះធេរានុធេរៈនិងបងប្អូនជនរួមជាតិទាំងអស់បាទសូមជម្រាបសួរបាទតែខ្ញុំសូមជម្រាបផងដែរថាលោកថេងស
วินจินะสำรับสำรู้เลขาธิการฐานสำป้อนสหชีพกสิกรกัมพูชีให้บายเจลกจานปุตตะเวงกอดเจตกรรมชนในทรีในดับบอลบังเกาะโดยช่วยอาชีพดับบงนี้ขย่มส่งการในญาติสัวลกเทงสิบเวินมุ่นรัวกอดเจตกรรมชนมวยดังเล็กโลปีมุ่นเมาเคยถักกอดแต่แต่ช่วยดอลปรัดไกรกรอกเมียนสกรรมเพียบชิยูมาให้เจตดับบงนี้ย่ำจังอันญาติสัวทาเนเปดาเกย์จับโลกในทั้งไอทีปีไทยมากราชนำปีปอนดับบุญนึงตาโลกกับปงทั่วไว้ได้บัตรสมช่วยรีบรับบัตรออกกลสำหรับสมนุนดีในทั้งไอทีปีไทยมากราชนำปีปอนดับบุญในมูลเปกาจับครูนบอกขยมบาทขยมบาทบานจ่อตือโจรมคลอมือหนึ่งตามตามทอดรูปในสกรรมเพียบกัดฟือปฏิกรรมเตียนเตียดำลางประคายระบอกกรรมกรกรรมการนี้ดำใบเตียนเตียประคายโกยจำนวนมาร้อยหกสิบดอลลาร์ในดับบอลเศรษฐกิจพิเศษมันตามมันได้เพื่อจะหลีกบุญในกัมโบลมันตัวมากในเปได้ขยมตลาดดับบอลเศรษฐกิจพิเศษขยมบานลือโซกาปาเจนปีกรรมกรในดับบอลรุ่งใจใหญ่ชิ้นทำเมียนการจับกรรมกรจำนวนใบเนี่ยได้การปราประหังสายอย่างทุนเงาตัวเลือกกรรมกรทั้งใบเนี่ยได้ประพฤติล้างโดยกองตัวปิเศษชัดยงผมบูนระดับมวยได้ดักนอมได้ลูกจับแผลกระไรนึงบานทุกการเวียนบังกราบตื่นเรือกรรมกรกรรมการนี้ได้กวดบานเชิดฟื้นปฏิกรรมโดยอาหังซานังสันเตวิธีในมกรุงใจอยากจริงเป็นลูกยงกับบานโจเตอร์ปินต์ปันใต้สถานเพียรในกาบังกราบหังซาเลือกตีมวยในปีประกอบไฮเจมองประมูลนึงแต่บานสงบสงบไปหายมันตัวมอกยงคืนแต่เมียนกาไปเชิดมุกดักเนียร์เวียงตัวปิเศษชัดยงผมบูนระดับมวยนึงในมกรุงใจอยากจริงจมูกนังกรรมกรประมาณจริงอมรอยเนี่ยได้คืนตีเฮียนดังอนุประดับดอยคายดับบองช่อได้ดับบองตีบดับบองชื่อจมเปียงกาซูนึงเมียนกับพลึงพองได้หายเจียไอสถานปาระกับปุ้งตะไซเจียตะลือกรรมกรกรรมการณีดอยปลาเปียอสรุสตาเปียมีเมืองไงคอมมอสเฟอร์ปฏิกรรมต่างๆไปไอ้อะไรเราทำบาคำดีจำหายมุนไงการไทยนี่ได้ยืนสังเกตคืนตู้เตียงปฏิกรรมไปเจียตายมาดองคือสมตู้ในมหาปฏิกรรมบันการเมียนลายคือเมียนปีคือปฏิกรรมได้เหมือนกวมเจ้าตะลือและตะพอการบัชนาได้ดักนอมได้กันนับสังกัดเจี๊ยบก็โดยเจี๊ยบปฏิกรรมเตรียมเจี๊ยบตำลังประคายมาร้อยหกสิบดอลลาร์ระบบกรรมกรกรรมการในตูเตียงประเทศกัมพูชีดำใบเอวมีการตำลังประคายดัชนีแต่ดำไล่ดำเนินจีบซานเป็นกับเปี๊ยระบบกรรมกรกำปองแต่บกหลังนับเป็นหลักยมโจ้ตื้อจมูกลูกจันปุติสะจมูกหนึ่งลูกวันเปิ้ลเป็นลูกยมเหมือนบ้านทุสกามาเพียบวิเตขยมคนในครัวมือหนึ่งจำทอดทุสกามาเพียบระบบกรรมกรกรรมการในหนึ่งการประชุมดักในตาปนอปัจจัยในเปรตมีการปักสังเกตหังซาเลือดตีปีคือขยมบานสังเกตคืนจะเห็นตะออนุบานดึงเวียจะเลือกกรรมกรกรรมการนี้ไปเซ็กจะเลือกประซองพองได้ได้เหมือนเรื่องมุกแต่ตัวเมาขยมก็คืนจะเห็นจิตรเนี่ยไอ้นั่งเหมือนเนี่ยเตี้ยการได้อาวุธมวยแก่หาทางอาจจะยิงทางประดับมอทำไรนะสำหรับเวียสำหรับจะเลือกลูกวันเปิ้ลแต่คืนลูกวันเปิ้ลบานดีดูในขนมเลือดตีเทียดได้ให้ขยมก็โจลแต่ทอดรูปไอ้องวอก็เอาชกปราบรามเปิดหังซาสลับตายแต่เห็นตะออนุพายดับเนี่ยเหมือนบ่มาเวียเลือดรูปขยมพายนั่งจับในอุปกรณ์สามเดือนโดยเจตการามในตัวสับใบบักขยมบาดดอกเขาถ้าจับครูขยมตะโจขนมมีเจียการทำตัวชัดยุ่งปิเศษสมบูรณ์ระดับมวยรอลูกจับเพียงเล่นนุ่งแต่ไม่นองบาดบัดขยมจังไอ้ลูกไปเจ็บมันแท็กรองทากราวปีได้ลูกตะบานกองตัวชัดยุ่งสมบูรณ์ระดับมวยนั้นบานจับลูกบรรทายการเจ้าประกันตะเลือลูกทาเมื่อปีสังคมสิบเวลเตจินักยุ่งยุ่งเดี๋ยวเจ้าตะเลือกองตัวตะวิ่งเพื่อเอาเกี่ยอัตรอมบ้านขนมกิจการกาปีคลุ้นก็กิจตอบตะวิ่งตาเรื่องนั้นปิดตั้มใจบัดสำหรับเรื่องนี้เบียมหาไซนายุทธทวนเปลได้กองตัวบัญชาประกันทายยืนจินเนยงยงตามปัดขยมสังเกตเคยท่าเตียงสกรรมมาชวนได้ที่ลูกจันปุตตะก็โดยเชียร์ลูกสมบัติสกุลวิเศษหนึ่งลูกวอนเปิ้ลมันบานยงยงตีตัวตัวเว้นลูกวอนเปิ้ลนั่งสกรรมมาชวนเซนเซนเทียได้เชียร์สหชีพนั่งเมียนตาอ่องวอตตัวตู้ดาวสมัติกายทรงกมอยปลาไปหำเปิ้ลหังซานึงกมอยปลาสมได้ทุ่นทุ่นตัวเลือกกรรมกรดำใบบัญชีอำเปิ้ลหังซานึงการลาในการทัวร์ปฏิการระบบกรรมกรหนึ่งหายยืนเคยท่าเอาไว้ได้กดคัดคำทัวร์ก็โดยเชียร์ผู้ยืนมาคัดคำชี้ยืนสำรองรู้นี้ตรีปราชัยดาวยืนมันบานตะยุ่งยงหรือก็มันตะบานใส่บัญชีเอากรรมกรกรรมการนี้นั่งคือการปราบประหำเปิ้ลหังซาหรือในการปฏิกิริยาโนติคือยืนเคยเนี่ยสมัติกายไปเห็นสมบูรณ์ระดับจีเนี่ยเวียดดอมหนึ่งเจ้าดมทมอเจ้าไอ้มาเลือกกรรมกรมุ่นให้ปุกกรรมกรต่างๆต้องสัดสังจะได้ตีอยู่ในตีเฮียนวิ่งประดับดอยดับบองคายให้หนึ่งได้ผมปวงตีให้หนึ่งจุ่มเปียงกาซูดึงเวียมาเลือกกรรมกรกรรมการนี้โดยเช่นในการจอดประกันเตียงอ่อนนี้เวียมันเปิดอนุเตมอเลือสังคมสิบเวลก็โดยเจียกรมปุยยังขยมได้เจียจวนรองกรดได้ตรายบานกีเวียไปเสรุขยมบัดไปเฮียนชัดยงเวียใบกบาลยนุนผมเปิดทะเลให้เวียดดอมเป็นคุณเป็นตราหนุให้เชียงในตีบัสเซนเจียบองปอนไปเจียบรถขมายก็
็ดูจีเนื้อสนาหาจีต่างหลายช่องบานรูปทางตาเนี่ยนาเวียเนี่ยนะยื่นเมียนวิดีโอคลิปก็ดูจีรูปทอดไอซ์ซานจีจอนได้ละขยมบานบานทอดมุนในปีในเมียนการจับครุนรูปขยมบานฟองแดงบ่าขยมก็บานเลือกสำนวนนี้ตือสัวตือโลกจันปุตตะฟองแดงได้โลกจีเจสกรรมมาชนได้คลีในตะบอดบังเกาะให้ไอ้บานจีโลกจีเจสกรรมมาชนได้คลีในบังเกาะได้บานบานจีโลกตะดอลในกะไลเนี่ยรุ่งจันยะจริงโดยใช่บ่าบ่าจีปฐมยมศพกระรูปไฟมังคุมประดิษฐ์คนก็ดูจีบองปนจนรวมจีนมาลองทิ้งสำนวนนี้ปิดจีลอเมนให้จีสำนวนได้ขมายืนกูแต่จับอารมณ์ต่างออกนี่ให้แต่ไว้บ้านจีขย่มจีสกรรมจนได้คลีได้บรรดาเมียนวัดถมิ้นเนื้อเปปัตการรวมกรรมก้อนเนื้อรุ่งจะยะจริงจำเลยนี้ยมกรอนใจหนีท้าขย่มกูจีปิดจีบรอดขมายจำได้กรรมก้อนขมายกรรมก้อนต่างออกก็จีขมายให้รอปัญหาต่างก็คือจีปัญหาระบบขมายให้ขย่มคือจีบรอดขมายได้บุ๋มปิ้งกับตาปากเกย์บองปนถักกาจูนรอดจังเทรอดโยปะได้ขย่มบองปนก็โดยจะจีบรอดขมายบองปนเซ็งๆนึกโยแต่บางเอาเหมือนไตริชกาต่างอ่อนนึงโดยที่ในหาขย่มเตรียมสุดตามด้านคลอมือริกุนสังเกตรอปัญหาจังไล่ระบบเหมือนไตริชกาก็โดยจะไตสาธิณะเนี้ยนึกได้อ่านวัดกลางเงี้ยตากดอ่านวัดกลางเงี้ยบอกกดนั่งอย่างไม่มาเลยไปจีบรอดขมายนึกฉันยมเมียนสตามดังหายนามมุ่ยเทียขยมเชี่ยปชีบรอดขมายได้เมียนสตดาหาเดือดเลือดตัดได้มาร้อยไปสมุยปอนสามสิบแปดกิโลไมค์กันเลยขยมเมียนสตดาหาตีมุ่ยเทียยงสตามฉบับรัฐธรรมนูญก็โดยเชี่ยสถิสัญญาอนุสัญญากติกาสัญญาแต่งลายสดายปีสัตว์บรอดสัตว์นโยบายขยมเมียนสตดาหาโจรมเธอปัดกรรมสำได้มาเตะโจรมประชุมฉันรอปัญหาขมายต้องขยมเตยแต่โจรมตีมุ่ยเทียจมน้อยปีเสประแทอาถาประยาวมาร้อยหกสิบดอลลาร์ได้กรรมกรขมายเตรียมตีนั้นกู้บ่มร้ายเอาพ่อประยาวขมายแดงออกขี้นี่ขยมกรอนแต่เลือกอุตหอถาบักกรรมกรบ้านประแทมาร้อยหกสิบดอลลาร์นู่กรรมกรนั่งบักกาใจพี่จราจรเศรษฐกิจบกตนั่งมีกำลังการโดยเชี่ยเชี่ยเอฟเตอร์โพสเลยมาโตดบหรือกองใบนะกอดจำนายกันเลยมาโตดบหรือกองใบจราอ้นตีมวยเทียดกอดจำนายกันเลยอาชีพกรลุ่ดูกาหน้าอาชีพกรกอดเมียนจำโนคลังกอดลุ่บางจานปีกามากรนั่งเศรษฐกิจก็ระบบอาชีพกรก็ได้เลยอาชีพกรนั่งเทียดก็บ่งว่าล่ะเศรษฐกิจมากรนั่งมาเลื่อมาโตดบหรือกองใบนั่งต่อเทียดให้หนึ่งจำนวนมวยเทียดพระคายนั่งบานบ่งโฮแต่ตามตีจนระบบได้เจ็บปุกมาได้ระบบกามากรก็โดยเจ็บปุกมาได้ขมายยืงได้นามมวยเทียดอัตโพลในการทำลายพระคายนั่งหนึ่งเจียดแต่ดอลมันเตรย์ริชการนี่เนี่ยเซ็นเทียดได้กับตาในห้าได้ทั่วเอาจีบเพียบประชีพประรอดขมายยืงก็โดยเจียมมันเตรย์ริชการก็เมียนจีบเพียบทุกเทียหายยืงอายหนึ่งจีบพอดปีขายแต่อันในภัยเศรษฐกิจนั่งคือเพียบใครกรอนั่งยืงเคยทำมือทั้งไงมือทั้งไงปีมือชั่นน้ำเติมมือชั่นน้ำการอาบวัดประเทศแบบผมบานทั่วเอาประชีพประรอดเมียนจีบเพียบทุกเทียเมียนแต่กรอเติร์กรอเติร์หนังจังหายยังมือคืนจำนวนนี้ขยมสำหรับจัดโจรวมให้เอาไว้ได้โจรวมนักขยมมันมาแต่โจรวมใส่ไอ้ตัวยุ่งยุ่งโดยเอาไว้ได้เกบานเจ้าตั้งเต้ยมส้มจิมเรียธาทั้งไงนู่เป็นแต่ขยมดังป้อนเมียนธากรรมก่อทวีปัตกรรมเตรียมเตรียมพระอัฐประยาวมาร้อยหกสิบดอลลาร์เป็นนู่ขยมตะคลอมือดาวทาบอดวิซาลขยมจิตสกรรมจุดได้คลี่ได้แต่งได้ตัวโรคในกาบังคราบยางโคเคอร์ปีสำนักอาญาทอนั่งขยมคลอมือชื่อชาคลาดเมียนอำเภอเฮืองซาแต่เลือกกรรมก่อขยมเตยคลอมือหายเปย์แต่ขยมคลอมือขยมเตยคลอมือนึกดมอนเศรษฐกิจพิเศษปัตย์เนเปย์แหละกรรมกรปฏิการทอมด้าเนเปย์นุเมียนกรรมกรใบวุ่นเนี่ยหมดสายปรับเนเปย์แต่เกย์กับพงปฏิการนั้นสายปรับทามเมียนจะเฮียนเนื้อคางนุบานบองกราบจะเลือกกรรมกรอย่างจะได้ช่วยเอาใบบาลให้จับคลุนโจตะใบเนี่ยพร้อมแทงรึโอโยมาโตเตยเปย์นั้นกรรมกรกดจูดจูดหายปวกกอดนั่งได้ใบบัวเนี่ยนั่งสายเอาแต่ช่วยเปย์นั่งปวกกอดแต่ช่วยให้ขยมแต่ตามคลอมือเทียดเปย์ได้ขยมทวีตำนาแต่ดอลมุกรงจ่าเยี่ยจิ้งเปย์นี่ขยมเคยจะเฮียนหมดวงได้ประดาวบอมปงติดได้บอมปงติดจงได้แจ๊ะแจ๊ะนั่งดมองเชือทมจมเปียงกับซูรวมนั่งกับเพลิงเทียดมันเนี่ยเทียดได้โชว์ในวิมุกเกบัญชีนั่งได้เฉียบเมย์บัญชีดักนอมนั่งเกโชว์การเมกโรให้การนอนสมอทมสายจงออลจงลางให้ปลาเพียอาสรู้ฮะทำไมแต่เดียวมันเลือกกรรมกรปุ่มไงปุ่มไงมาเธอไอ้กลายนั่งอัดกาเงี้ยเธอแต่เด็กจะไอ้เจอมันเริ่มมุกมันทากรรมกรมันทาอาชีพกรหรือกับบัญชีบรอดได้เธอดมนาคาตินุคือเตยกิกุบบัญชีกุบอัดเอาโจเด็กขนมหลวงมุกนั่งเลยยมคืนตาตะเพียบนั่งคือหาดูเชียหาทัศนการมันอาจกรุบกรองบานชีวิตเสียปุ๋ยตะเฮียนนั่งเติมล้อปูเป็นดาวเพียบเพิ่งซาไอ้ในเป็นนกยมเชียยมคลอมือให้ยมเชียยมสำรู้การมาก็โดยจิตตะเฮียนนั่งท้าส้มเอาชีวิ้งในการปราบเปอร์เพิ่งซาส้มเอายืนหนีเย่ที่นี่ตามสำรู้ไอ้ในเป็นนกขอกางบุกเลิกยูอันมาดอเป็นบุกเลิกยูอันมาดอกดโจมาจอจ่าเป็นกดดาวโจมาบานเตยตะเฮียนนั่งจานเอาตะกร้อยเป็นนกยมสู้เตยส
ุกเตอร์ปราบกอดหากอดคือชีบบกหลับอยู่อันกอดกอดหน้าเมาดำใบทุกกาจอช้าเตรียมเตี๋ยดองเลยตามกอดใบเนี่ยได้ไปกีบานจับกลัวนั่งเด้มาตุกเมาอยู่อันนั่งกอดโจเตอร์หายขยงกอดปราบตามกอดเลยเงียบตุกไปแล้วกีจอช้าดำใบดองเลยตามกอดใบเนี่ยหายขยงกอดทอยมาตุกเมาอยู่คางอยู่อันเจนอย่างวิ่งในเย่คือเนี่ยมันบานไอ้พ้องก็สลับแต่คางแต่หีนั่งกุบดอกให้นั่งกุบดมทมอมันเลยกรรมกอเป็นนั่งก็จับดามปลูแต่มันร้องให้คางแต่หีนั่งก็สู้มาไว้กรรมกอเวียอ่อนเมรุมกเต้มันทากรรมกอหรือจีบกอบซาเต้ดีตีลูกกลายกิลุโดยี่รุ่มกลายกิลุโดให้ขยมนั่งโชว์นั่งไปบังโกลรุงกิลุสบายเชื่อนั่งให้ดังไวจังอ่ะเนี่ยจีบกอได้ลุ่มมกเต้กิดังไวดังไอ้ดับเป็นนั่งดับยมคืนสถานอภิบดับโคเคอร์แบบนี้ยมคลาดกรรมกอก็โดยเฉพาะจีบเราขมาพิชานไปปุ๊บรองครูอาเชียนโจตะดอนบัดกระทงงอนั้นยมก็สู้เตอร์ควอดปุ๊บตะเฮียนั้นท่าผมเอาไว้ปุ๊บควอดให้ยมก็ดึงกรรมกรก็โดยอาชีพกรนั้นโจเจงเตอร์อ้อให้ดึงควอดโจตามเตะให้ชีพเซฟปนวอนไปกับบ้านเตอร์เกลาปวดเกียงยีไว้เกียงโยกามราไปบรรทายยมควอดขยมคอตะเฮียนั้นผมเอาไว้ให้ยมดึงโจยมดึงปนวอนเตอร์ก็โดยกรรมกรจะจานเตี้ยโจตะขนมเตะเกไปได้โจลให้ยมทอยมาให้ยมตะช่วยกันมาคอเชียงดอมเนี่ยเทียได้กอดพลอระบองรู้ยมช่วยเลือกกอดพลอระบองเอากอดพลอไปได้พลอให้ยมลือกำไรเกี่ยวไว้สกรรมจนยืมเซ็งๆได้ครองยมเอามาเผยใบเนี่ยนั้นไว้เอาใส่ไทยโฮเชียไหมยมมือไปเลยตั้งเต้ยยมตรอมบ้านให้คืนกีนอมประซองมนโจขนองจังยมกอดสู้เต้ไปได้ยมสู้เต้เกย์ตู้เมาจับไว้ขยมแต่มาร้องเชียงดอบเนี่ยคือไว้บ่งกงติดได้นั่งไว้ขยมสองสองคางเช่รวมนั่งกระบาภายในคางคร้อยรู้ใช่มันดังจะเกย์ยกไอ้มาออกขยมดอกจากกาม้อนดูดกาบมุ่งนักเตอร์นักใดยังไอ้ไปแล้วเกย์รถมาแทะขยมชูมุกขยมมาเชิงที่มันแทะขยมเตอร์จอมได้ขยมคางเนี่ยรู้ใช่ก็เตียงขยมล้างไปหลักขยมล้างนั่งขยมเตอร์บานบัดตัวสับไอโฟนไฟจำนวนหมดเครื่องกระบอกลอยจำนวนมุ้ยดำเนินลอยดอลลาร์สหรัฐอเมริกามาลอยผมมุ้ยดอลลาร์ออสเตรเลียห้าสิบดอลลาร์ลอยขมาเชียงใบเมินให้นักการตัวสับมาเพย์พรามดอลลาร์โซนหนึ่งปีนั่งให้รวมนั่งตัดสินเงินบ้านนั่งไอกระซาเซ็งเซ็งจีจราอันเตียดให้นักเพย์น้องเกตียงขยมหายเมียนจนสิบเวลังมาเทะขยมจำจงสังหารนั่งทุนเถื่อขยมบัดพอปูเตอโจคนนี้ตะกราวเจ้าเพย์นั่งหายคางอยู่อันกอดบานสายทาส้มกลมเอาไว้กอดปูกอดอันเมียนเถื่อไอเต้กอดเมียนได้เต้ให้อันเมียนต่อว่าเตรียมตีไออันเมียนใส่ไออันส้มใบตาขยมเลือกได้ร้องกอดขยมมันเฮียนร้องเทียคนตายเอาโดยสามปื้อเขาเคยมันอาจกรุบกรองบ้านเราบ่แต่เฮียนแต่งนู่กีบานไฟขยมหายกีนอมขยมตะขนมเปิลได้นอมโจตะขนมนักขยมบ้านคืนเสบือนกลัวน่าจะท้อมขยมคืนกุยเอากระบาดจังกุ้งเนื้อกรงมวยนั้นปูปินตะลอยชิมสลายปิงครูนแต่มาลองไอเปิลน้องขยมเสร็จหายตือกีจูนเตยต้องออกคณีนั่งจูนตะดองต้องเหมือนเตียอย่างต่างดองนั่งบ้านเขยมจังไอ้ลูกปิจจธาตาตะเฮียนนั่งลูกคืนจิตตะเฮียนนั่งจิตตะเฮียนขมายหรือก็อย่างไม่ได้บ่ตามปีจามารามธาตะเฮียนนั่งปราบปุถังสานั่งมีนคลาสสบายซ้อมไหมเนี่ยบ่เนี่ยคลาสสบายซ้อบ่เนี่ยคลาสสบายขมายให้เชื่อไปซะสบายซ้อนพิจารณ์เนี่ยคลาสเชื่อสิบลให้เชื่อสิบลนั่งไอ้กอดนั่งดูเชี่ยสักเชียมหนึ่งมันแม่นเชี่ยตะเฮียนเลยมาปลอมให้เนี่ยถึงอ๋อนั่งได้เปียบันดังปวกขยมนั่งยมชงอได้ให้ยมขอนาจ้องเป็นเจ้าท่าปฏิกรรมระบบกรรมกรขมายกอดบานปฏิกรรมจิตจราอันเลือกมาให้จมน้อยนิดยมจ้องในเย่ท่าคือบ่อสายแต่นั่งเปียเจ้าเกี่ยกท่าอำเภอหึงซาการดอยซาปวกขยมมีนวัดถมีนนั่งสังคมสิเวลนั่งโจตะยุ่งยุ่งปฏิกรรมเป็นเจ้าท่าปาตะกอปาตะกรรมนั่งคือบุญพรามทั้งไงรวยมาห้ามันได้มีนอำเภอหึงซามมีนเรื่องราวการล้างที่ปันท้ายเชียนมาดอทั้งไงปีแม่กระนั้นคือบังการเอามีนอำเภอหึงซาดอยซามมีนวัดถมีนโยธีอาณาธปไตยมือกรมนั่งได้ดักน้อมได้ยูเอได้ขยมตะตัวปอนมีนเนเปได้โจ้ดักน้องสาวบรรณาการนั่นคือแต่เฮียนอาณาธปไตยมวยกรมนั้นได้ดักน้อมดอยโลกยูเอนั้นมีนวัฒน์มีนให้เมียนวัฒน์มีนได้บังการได้เพิ่งซานั้นคือมันมีนพวกยมในขนมนั้นเต้คือท้ายปีแม่กระนั้นเวียนเลี้ยมเมาปั่มบุญเพลิกนั้นคือกรมนั้นให้ได้ดาวมังเพิ่งซาได้เฟื่อยจะลาจอลตามดอนั้นโดยเฉพาะจับกรรมกอใบเนี่ยให้นั่งรับโอโยมาโตให้โยคเนี่ยแต่ขนมตีไว้เนี่ยต่อใบกบาบัดได้บัดเชื่อนั่นนั้นคือดาวดอยโยธีนั้นตามดอบ้านแต่ก็มันเข้าเคลียร์ได้คุณอันยัดสู่ตะโลกเทงสวนไว้เนี่ยนเปได้โลกตรรองระบุหายกีไปชุนโลกแต่ข้างหน้าได้นเปได้ยกนกบ้านสำหรับรูปคุณบ้านก็โดยเชี่ยกรรมก็รวมจำนวนโลกวันเปอร์จำนวนดอกเนี่ยในได้ไตรบานที่จับครูในนำบอลมกุลจ่ายจีนคือนเปเมาดอกปียุบกีบานบรรจุคุณบ้านเตอสลาฝึกเวรกอง
รียบวุฒิเลยเตะได้ในจิตกับโบลเอาชนะในตีนุได้ในขนมปองสกปรกเพียบเฮยตัวมองกลมลางมองผมมุ้ยเก็บบานเป็นจุนขยมมองสลาดดับบงเรียกจะนีพนมเป็นดับใบทวีกาสาสูมันตัวปีทวีกาสาสูจบมองปีขยมไตรบานหนึ่งเนี่ยดอกเนี่ยนี่ไตรบานสลาดดับบงเรียกจะนีพนมเป็นบรรจุนเตยคุ้มคลุนในมันดูเอาลงกายปลาติใบตะเพียงพลองได้ตัวได้เวียดนามหนึ่งกัมพูชีเพื่อไอซานประเทศบ่าช่องจับรำมวยเด็กเปย์ได้เนี่ยกีจับโลกบานทัวบาบโลกทัวไอใบเชียมเป็นครูนฉันไอกรอยเมาส์กับตากีมีปลาอำเภอหังซาทะเลโลกที่ได้บ่าบรรทุกไปจับครูนขยมรุยหายหมอกดาวดำบอลรงจ่ายหยาจิ้งขนมรงจ่ายหยาจิ้งขยมไตรบานประตูตะรอนตะการเชิญพองได้คือเมียนจนซีเวิลจำนวนปีเนี่ยดาวแบบมูติเฮียนปันแต่ครูนจีซีเวิลบานเบียดอมเลือกครูนเลือกจึงขยมหายเกท่าเกินเบียดแบบบะจึงขยมอ่ะติดแต่มาดองไอ้ซาแต่การกุมกูนบอกเกย์อย่างนะฮะบานเกียกิจังเวียดำมันต่อเมาเกย์ก็เมนเตเฮียนจำนวนไอสันทานจำนวนใบเนี่ยติดจับเกลียดขยมบันดาวเวียดาลโฮแต่ดาวกองตัวชัดยงบุญระดับบุ้ยกิตุกรุขยมบาดไอโฮเชียมหลังตื้อแตกสักล้วนบิเซลูกจันพุทธศาสดังให้แต่สักขยมตะบานเกย์เดกราอิกิบ่าขยมหลังสเล็กมันตัวเมาได้คืนสถานเพียบขยมทุนทุนอภิษแต่เฮียนเป็ดแต่เฮียนประมูลระดับมวยบันดาสโรมไอขยมบานกันละพลาวเซโรมดับใบไอขยมมีกำลังนี่จีกาทวีตรณกรรมขยมมวยบันไดตะดาวปนตะนี้กี้มันบานเวียดอมบันไดเก็บบานสำราญขาอายืงเอายืงลึกจึงกุ้งจิตเจริญน้ำนอตมรวมโจดาวมันตุบคุมเคียงในปนตะนี้กี้พองไหนบ้านแต่ที่สำราญนั่งสำราญยังไม่จะชีพิเศษนั่งกีจังอายยืงต้องบังหันอย่างไม่ได้บ้านบ้านเปย์ได้ตัดดาวมดจ่อโจนในกุกสเปียงพล้องคือชมามกุกได้เมียนเวคเมย์เมย์อายุประหารเจียดับปมใบชนามลางเต๋อการดำบองโดยเจียปุริสลายจ่อฉันคือการดำบองทมทมในขนมได้บ้านมันเจียยืงบอกข้าอายคือข้าอายสิบวยยืงสาดออกให้เก็บบ้านบอกข้าอายยืงมวยกับเพลคือข้าอายเนี่ยตัวได้เมียนปัวกับหอมเอายืงสิริหายประตัวมาเอายืงเลือดจึงกงดักได้เลือดกับบ้านแบบเจ๊บ่าเอาอยู่ชงกจ่อเอาหมกจ่อก็เอาไอ้มือแต่ลืมเหมือนไตรหรืออันเรียปนในเกียร์ต่างอันหนึ่งให้เป็นตัวมอกเกเป็นจูนยืงเอาฉลองทวีปนในเกียร์ให้เมียนทวีสปาร์ตเพียงมือที่เกย์เกย์เอายืงเลือดจึงโกงในตัวนี้เป็นตัวเป็นเลือดจึงโกงมากเกย์บานเป็นจูนยืงแต่เราเกียร์สำหรับคงครูนยืงให้สำตุคงครูนยืงก็ยืงเลือดจึงโกงติดให้เกย์เอาใบยืงมือกินจ่อคือใบได้ตะลักเกย์ให้ใบตะลักให้ไตรสอยมือกินมันน้มให้นักใบนักสแต็กรู้เอายืงหอบในทางโน่ในตัวเป็นตุกปนในเกียร์ขยมตะมองผมเปิดกันละคือเกี่ยวยังได้แต่เลือนึงได้บานในทางเลือบาดได้แต่เจ้ากันไล่เลยจิงโจ้หรือบ่ดาวโจ้จิงโจ้ประตูตึกอัดเมียนไอ้กอยอัดเมียนไอ้ตึกอ๋อคือขยมตะบานได้ดาวชื่อจับดาวบุกขยมบานชื่อจกจับพ้องให้เหมือนเมียนพูดเมียนไอ้เมียนไทยกับไอ้มวยกับเพลย์แต่เจ้ากับไอ้เนี่ยตัวนี้เป็นเนาะบ่าบ้านมันเข้าเคลียร์เต้โลกจันโพธิสัตว์เนเปได้กิจจับโลกตือขนมปฏิทินปมบุญรอยดับมวยนังตากีบานฟื้นธนกรรมทะเลโลกได้บ้างบ้านจำนวนนี้เปได้กิจจับขยมเต้กิไวขังคราหายกิจจับขยมเต้นั้นกิมันบานไวที่กิสำลอดกิสำลอดขยมกิสำลอดหายจีบเซ่คางตะเฮียนนั่งกิทาปู่ไอ้นั่งอัดกลางกิฟื้นไอ้มาปัดกรรมปัดไอ้นั่งปู่ไอ้เนินนะไอ้กรรมโกกรรมไอ้ได้อัดมายังชลายท่าขยมเหมือนชีกรรมก็ขยมชีเนี่ยคลอมือกาสูปัตกรรมระบบกรรมก็มาแต่เราไปได้เกสู้จำลายทั่วกับน็อตแฮตไปนั่งเก็บจีเยี่ยมสำลอดจีเยี่ยมแตกกับเพลียงยืงดำใบเอายืงนี่ยืนนั่งเอาไว้ได้เกสู้หายเอายืงชลายแต่ตามมาไว้ได้เกสู้ได้เกจองบางมันเอายืงนี่ยืนปีเรื่องปีกาเพิ่งเต้ให้จับไว้ได้ไปได้เกสู้นั่งเกสู้ขยมใบดอกกูจีเยี่ยมเตียนมันโจเตอไว้ได้เกจองเจ้าสู้ขยมใบดอกไปได้ขยมสู้มันเนี่ยหายเมามันเนี่ยเทียดมือมันเนี่ยมันเนี่ยไอ้มือแต่ขยมจมลอยเด้อฮะโดยเชื่อมมันมีอัตพลพลายฉบับหน้าดักสัมผัสมันลึกขยมเกยโยกระดานนั่งที่เช้าหอยไอ้มันลองที่ไทยเกยซีสำนัวกอดหอยจีเยี่ยมสู้ตั้งวิรุษโกลนะขยมนู้นฮะกุ้งบังเกาะตอวานเฉมวยเนี่ยนาเฉมวยเนี่ยนาได้วิกรายปีอองไฮในดมบอลยะจริงได้การล้างนาซาปฏิกรรมหนึ่งจังไอ้ลูกไปเชื่อทักเกยซูนั่งดับใบโกบมนองเกนั่งอย่างไหมโกบมนองเกยกิจเจ้าปุกขยมโดยจากขนมบอดเจ้าตลาดกาจังกิจเจ้าสับปุกขยมจีเนี่ยหยุ่งยงให้นางเนี่ยดาวกับนัดยีรวมตึ๊ดยีเจ้าทายืงจีเนี่ยบ่มบ้าบ่มเบาตายมาดองจียิมซูนั้นจียิมซูทายืงจีเนี่ยดึกน้อมคือจีปะปุ๊บบ่มโมพดมคเนี้ยมอบ่มบ้าบ่มเบาโรงจ่านั้นเอาคิดทวีปัดกรรมบ้านตันเปย์ได้โลกระบาลกีดักจินจูนตือกุกตะแปงพลองในใครกับฟงจามนั้นตากีดักโลกในจุ่มคเนี้ยหรือกระดักโดยลายปีคเนี้ยบ้างจำนวนนี้ยมเจ้าทาเปย์ดักกีดักยิงเตือนั้นกีดักบ่มใบคเนี้ยคือมวยบรรทุกมวยมวยบรรทุกมวยให้จำนวนนี้ยมสมจุ่มเรียบลายเหมือนเต็กในเปย์ดักกีจับครูนยืงเนาะกีก่อสร้างสมนมเรื่องในด
ำบอนเซตเกตพิเศษหรือก็รูปจักรยานจีนนั้นเก๋จับครูนยืนตั้งในที่น้องหายบรรจุมาสลาดำบงริจินีพนมเปญนั้นเก๋บ้านชาวยืนหายเก๋เหมือนบ้านปราบเมธวีทายยืนบรรจุตัวน้ำมุ่งหรือบงเก๋พระดอกปมเมธาบรรจุยืนตั้งใจส่อปันแต่กล่าวมกเก๋บรรจุยืนย่างสำงัดตื้อกุกตะเปียงคลองหายไปบางลานตรงเวียงโจตรงเวียงลางอัดเอาเนี่ยนาดังมุ่งหรือบงเก๋เมียงโกได้จะใครผู้สัตกลายมอกบากเกตเตียทาเตอร์บันเจียมันเจยกลายมอกเทียทาเตอร์เปรียบเฮียกลายมอกบันตีมันจับจงกล้าก็เกะเบาเตอร์กุกตะแกงคลองหายไปได้พวกขยมตะดอนเทียคือหลงเงื้อเชิงแทบรองป่าหายจะมองประมุ่ยหลงเงื้อนั้นยืนตะดอเปลี่ยนยืนโจตะดอยืนเคยเนี่ยชมามกุกนั้นโชว์จงจางป่าหายหกสัปเนี่ยกันปนงทมนั้นโชว์จำยืนจังรวยหายไปแต่ยืนโจเตอร์ยืนดาวโจแต่ขนมปนตันนี้กี่นั่งไปละดอลล่ามันตุกกิจลองการนั่งกี่สำราญข่าวยืนโดยเฉพาะลูกเสือบ้านจำเรียมจังไปนั่งยืนออกสังคมหายยืนทายยืนนั่งใส่ชีวิตนั่งไปนั่งหายโดยสาเกสราสำราญข่าวยืนเอาให้เอายืนกุยสำดกจึงสำดกจึงให้เอายืนกุยเอาโจจึงก็จะกี่หักโดยจิตยืนเตอร์บ้านเถื่อกี่ปลายชาวจังไปนั่งยืนออกสังคมให้โชว์สลอตเนี่ยอย่างน้อยจะทอมนะไปนั่งคลายม้อกับบ้านกี่เอายืนดูกับอาคิวเอายังเสียไปเลยยังเสียกับอาคิวกลายมาเกี่ยวสตาร์กับอาคิวน้องวิ่งเกี่ยวเสียกับอาปอกับหอมมาดองปอหรือเบียบสปองลุงมาดองรู้ไหมเกี่ยวยังดาวโจขนมเอายังดาวโจขนมเขาเกี่ยวยังบอดจึงไปเดาบอดจึงรู้ไหมยังกิสูโรชมูอันจังหายแล้วเกี่ยวเอิงตะเตียดเกี่ยวไปนักยมเติมมูลเกคือน้องขยมเติมมูลเก๋ดอยคือสัวน่าชิมูจันปวดสะไปแต่สัวหายขยมบาทักขยมหายก็เอาเติมบรรทุกมวยได้ในตีนุกเก็บบานประชุมรุ่ยบุญมาเอาหายอย่าร่วมจังอ้อเนี่ยโตจะเปียงคล้องบานเติมเก็บประชุมปรับท้ากลมเอาในเย่จะมวยปุกขยมนั้นเอาสอประชุมมูลบุญมาอัดเอาในเย่จะโตไงชี้ไปเสกเกทักปุกขยมนั้นปรับเนี่ยโตทักขยมจีเจ้าจุกกอกกุกไปนั่งปุกเนี่ยโตเกชงอนะหายไปแต่ขยมเติร์ดบอดจืดนะกี่หอยใบมาท้องโดยลูกเสือเวรปรับเหมือนนั้นใบมาท้องให้เตยเปิ้ลโกนใบแต่เตยปลายหนึ่งเป็นใบนั้นขยมโยเติร์ดขนมคุกเนี่ยโตในขนมนั้นกี่ท่าหกใบเติร์ดบอหกตามสมรู้เลยอย่ารู้เติร์ดขยมพญาอารามนะมุ่งตะบงขยมโจเติร์ดขยมต้นจะโกงแฟนมาดองเราทราบคืนเนี่ยโตโชจงจางไปหนึ่งหายขยมทรวงลือปอนเมียนท่ากุกตะเพียงทรวงเอาจากเติร์ดยึงปีบานเมียนชีวิตมาเวงนะเฮ้ยจีบเส้นเนี่ยแต่โจชอบกุกตัวโม่งเติ้งบานเติ้งกีเนี่ยตัวหนักขังขนมกีวายเลยปันท้ายขยมโจตัวดับเฮ้ยเฮ้ยหลุดจากกงตุนกับกงอ๋อปันท้ายกีตุ้มเอาขยมมาเลือกขยมบอกสัตว์คนนี้ไอ้ขมายคนนี้ไอ้เนี่ยบอกไอ้ทเวดำใบยึดแต่ทั่วบ่าเตรียมเตี๋ยสัตว์ไรพี่กล้องกุมวายเธอนั่งเติ้งเติ้งขยมกอมโตบอกอาจินิดกอดเลือกขยมมาให้เอาขยมหูบายตามสำรวจไปแต่ขยมหูบายขยมหูบายก่อนอ่ะดักบายยังตายแบบมัดขยมปลื้มอสานเบียงกายขยมเคลื่อนไปยืนแต่ถ้าขยมโฮตึกภายในกราวแต่มองแต่สาบายนั่งยมดักเตอร์อัดบานแต่พีสิก่อนดักเตอร์หลุดรุ่นเลี้ยใจมันลองบายนั่งเกะดำโกให้บายจัดโกบายจัดไปนั่งให้ขยมกับโฮปใจนั่งโฮปใจโฮปรับปลายอ้อขยมเชียขยมสระตึกภายในยมหาขยมหมดอาชาวบ้านในสมโชว์บองโฟนยมสมโชว์ยมสระตึกภายในใช้ยมเยี่ยงอุลามก็ให้ปุกกระทาอัดไอ้บองกิโยบายปุกกวดได้กวดดำได้ตัวนั้นกวดโยมาเอาปุกขยมโฮบโยมาโฮบโยไอ้ดังเมาไปดักขยมโฮบหายกวดเอาปุกขยมตะมุดตึกเนี่ยคลาเอาไอ้มีเนี่ยคลาเอากระไซจังเตอร์เนี่ยคลาเอากระมาไอ้นั่นกระเตลมงพุยจระโดทำไมกวดเอาปุกขยมกรุบเนี่ยกวดแต่ได้เนี่ยเอาได้ไหมน้องกรุบเนี่ยสังตาเยรุ่มสังตาดำอ๋อระบบปราบโดยเชี่ยกระเตลกระไซมงพุยฉน้ำจระโดทำไมไอ้นั้นกวดทาปุกกวดทวายจะบัดแต่กอดจอบกุกที่เนี่ยโตปันตายกอดกอสลังขมายได้กอดโจจิตเนี่ยปฏิกรรมเตรียมตีสลายเพียบให้ผู้กอดทาผู้กอดจอบกุกดอยซาสังคมหนึ่งสังคมปุกกระลุยให้ไปเชียร์บอสออกกลางเงยเธอเชียร์ไปเสะผู้กอดมันดังเตะเตยทวีไซเนี่ยคลาสที่มันเตยดิชกามันเตยดิชกาไปแต่กอดทากอดเคยเมย์กอดทวีกาฉับเมียนอ่ะมันดังเจอโรซี่ไอ้ฉับเมียนแบบเพิ่มเบอร์อะไรท่าเขาชอบแบบดอนเชิงกอดเคยเมย์กอดฉับเมียนให้อเมนโตกับเมียนกับโฮไอ้กอดสำหรับชัดดาวเพลย์เขาได้ฝันแท้จีอาคซอลกอดดอนเมียนขนองเมียนไอ้กอดถ่ายบานเกตุ่มแหลกกับโฮหรือก็รุนยาตัวตัวโตจมูกให้บานเตยจอบกุกรีไอยูบจุนวิ่งเรียนดอจอบขนาดเอาให้ออกกลางไอ้ทวีเชิงมันได้ดังใบรกไอ้ดังใบจมูกขนองครูซาจังเมียนสำหรับดาวเพลย์เขาเมียดาวเฉาะพลอนลุยยังไงเฮียไอเนี่ยเซย์เย็ดก็จังนะออดดังเธอไอเมียดาวพลอนดาวไอบ่เตยไทยเว้นก็ทาเตยไทยบานเธอกิจจับเธอบาไว้จนเนี่ยคลาสพิจารณาเธอกิบังสำหรับเตียนจังก่อนเมียนสำหรับดาวลุยเฉาะพลอนในขนมปฏิกรรมจีนเทวีกวาดกทากวาดชโรครูนเขาบรรตากวาดเขาเหมือนเมียนทากวาดออกสลายขันกูไม่กวาดสลายนะให้กวาดกอมโตเนี่ยปาตกรรมนะ
ไอ้จำนวนนี้ได้ขยมส้มพัดดำยาดอไปชีพรอดขมายดาทาส้มกมเอาหรืออ่างเนี่ยโต้ซะคือเมียนประเภทเนี่ยโต้ห้อยตีมวยเจ็ดกระตาได้กวาดจับคมแข็งนั่นคือดักกระตาได้สำคัญคือกระตาสังคมนี่ตายมาดองได้ปุกระลุยยังเคยทาสังคมสับไงยังเคยนาทนเทียนทอมจีดไรขนมได้เตอร์แต่บัดบองเอาให้บรรทายปัจจัยบรอดขมายนึกแต่กรอแต่เฮมระหามอดกลางยิ่งฟื้นจำนวนที่นี่หายได้แต่ฟื้นไอ้พวกกวาดนั่งเชียร์แถลงโจแต่ดอฮันไอ้เพย์กลัวมหันตรายอย่างนี้กลัวตัวพักนั่งแต่ฟื้นกวาดสำหรับข้อมูลเปลี่ยนบ้านก็มันเข้าเคลียร์ได้จมพัวโลกเทงสืบเว้นในเปย์ได้โลกจบในกรุงปนตะเกียบบ้านสิกาได้ท่าโลกบ้านในชมพูที่นี่ได้จมพัวโลกนั่งตาสกามาเพียบสกปรกเพียบบ้านโลกนั่งให้หนึ่งปัญหาชมามกุกนั่งวิจารณ์ได้บาดในเป้เลยยังจูบปนตันีเกียยังตราปนตันีเกียในทางที่ใบแมกร้าเมาปั่มเปิลสามสับนาทียกนงริยาเป็นมูสับปานำบงยังไตรบานเก็บบัดปูรมีนังอ๋อบาคือเหมือนเอาเมียนครูซาหรือก็องกาสมบัยแต่มีตัววีสมบัยเนื้อซาปูรมีนมันดังทายยืงในตีนาบุตรีให้ขยมบาดตัวก็มันดังทาตามเมียนชูใบอย่างนั้นดำใบเมียนตันเนตันนองมากรองครูซาปีโปรธาในตีนุมันไตรปนตันเกียห้ามรูปขยมบาดก็โดยยืนเนี่ยเนื้อตัวเตยเตี้ยแต่ห้ามมันเอาหมอกตุ่มเนื้อตันนองจมูกรูปขยมบาดให้จังยืงกุยตาไอบ้านในไทยยืนกุยได้ยืนมันเมียนตุ่มเนื้อตันนองจมูกนานาเต้ให้ประชาชนเมียนตุ่มเนื้อน้องคือดักตัวดักปีนัยปุ๊กขยมท่านกรองการตามตามหนึ่งครัวมืออย่างดัดดอนบ่มพอดปีสำนักชมามกุกหรือก็มันไตรปนเนี่ยเกียได้เมียนเนี่ยตัวพองหนึ่งชมามกุกนุพองให้ปุ๊กขยมบาดไตรบานเกียอันยัดเอาอีเยี่ยมปีจุบดรในเว้นคืองูตักมือทั้งไงแต่ใบเบาเต้บ่าใบเบาโตเต้คือมือทั้งไงวิวิบะดกทมิญพองบาดจึงพองให้นั่งงูพองบ่าใบเบาไอ้บองโอนสักกระทาตักใบเบาไอ้ตาวีไอ้ปลาปลาแมนเต้นในขนมมวยแต่จะเลี้ยงคลุนแต่จะเลี้ยงคลุนให้มวยเป็นเตี้ยกาเจนพิเชบาลเป็นอะไรคือชื่อคลังในบุยงเนาะคือยืนไตบานกินเลี้ยงเอาไอ้มาดองให้ปนตัวนี้กี้ไอ้เราทำไปแต่ใบมกคือปาราเซตามอลอะม็อกซิลินและแอสไพรินในเปลือยบูยืนงวนชื่อจกจับพลังเป็นครูนบัดตัวใบจะชื่อไอ้เมียนทางปันนังเต้สำหรับในปนตัวนี้กี้กี้มันอาจจะยาได้ยืนจูบมกหรือกับไซจะต้องจมูกนั่งเนื้อตัวเซนเซนได้จะจับแต่ตัวปีงานปีบุญยังคืนทำเมียนเนื้อเวนเซนประมาณเทียดับใบเนื้อตัวทีนู้คือมันอาจจะยืนจูบจุงเทียสมใบจะขยมลูกจันทร์บทสารนั้นจูบในใจไซจะต้องตะบานกี้ดึงแบบใบทายยืนนั่งจังบังการปะปุหรือก็จองมังกรจากจองฮังกุกติดผองนี่คือตระหนักกรรมเพื่อจัดมวยได้กิจวัตรบาปโดยยืนหายติดซาวน์นับเป็นเลยยืนเข้าบายอัดการบายหรือสาบายเตรสอีแต่สาแต่บายอันเมียนจีเจียดนี่ให้ยึดมันชนะสมเตอร์มันไตรปนีกีถามใบนี่ยึดเขาบอกการมันไตรปนีกีปราบยึดท่าบ่ยึดเขาเหมือนการสัตว์จุกบอกกีกีไอซีการโดยที่นี่กีบานประมาทตะลือจิตวิญญาณปริบานโดยจิตสัตย์เทียนจังหายการจุกจงกูซางคือยึดจุกพลังสมนั้นยึดมันเมียนซึบจุกโดยจีจวนตะไตก็โดยจีเนตโตปริบจวนเมียนอุกกาพงศ์กาพรานกับจะหรือก็ตัวจรนี่คือยึดวันจุกกรงกูซางตะบงแต่ดับนาทีปนอหายจุกพลังสมนั้นมวยกรมกาโครมเบอร์ต่างต่างฟองได้เจ็ดตรงจำในฮะในเยาะเป็นมือสัปดาห์ในยืมมันตะดอนในกาครูซามันตะดอนยืมปีบะฮุบหนึ่งปีบะรวมเต็งชื่อเต็งกายเต็งจัดปันแต่มันตัวอันงานไอ้ครูซามันโจเตอร์ฮาร์มินสับประชวนบองปนขมายเต็งขนงหนึ่งกลายเป็นเตปิเซขมายปอกฟองได้ตามเยาะบองปนในกลายเป็นเตได้ในสมมติตามเยาะขมายปอกบานจูอุปธรรมดาครูซายิงขยมเตียงมาเผยใบเนี้ยบานติงมโหฬารหนึ่งสมเด็จสมรภูมิในขนงปนเดียกี้ยิงออกกลมันเทเตฮาร์จิวัดปุกยมรัฐบาลสับไงมีนกำลังกายกำลังจิตระยะเปรบุญคายมาเพิ่มไปทั้งไงนี่ได้สาการกลมตรวจถึงสรงหนึ่งกาพระดอกกำลังจิตอย่างมาห้าสาวปีสำนักบองโอนเนี่ยสนายหาเจียปีบองโอนถึงขนมกายวิตีกรุ๊ปไม่จะทานถึงอ้อได้ชี้เยี่ยมเลือกตึกจิตถึงกลมตรวจปุยือสำหรับขยมหมอดอมีนทั้งไงนี่ขยมมีนใจเพียบวิ่งดูเจียกาพระดอกกำลังจิตเอาขยมบัตรกาเจ็ดทำไมปัวยิงกระทานในขนมปนในเกี๊ยบหายจิ้มหวานเกี๊ยบเนี่ยหายจะสลับในตีน้อยปีปัวยืดคืนสถานอภิบลุ่มบ้าปีสำหรับรูปขยมบันไดต่อใบกินลำบากอย่างนั้นรูปขยมบ้านเลยแต่คัดคอมต่อสู้ท่าไงน้ำมวยอยู่หนังบานเจงจูบองปนในกรุ๊ปเปรียบัดขยมจังเอาไปเจาะตรงจำนวนมวยในปีใดโลกในกำปองแต่จอบปนในเกี๊ยนั้นตลาดการิกนิพนุเป็นกับโดยเจียตลาดกาสลาอุโตหอยโกตลาดกากำปูจราบแต่เลือกใดนึงดึงมาลองเตยตลาดการิจินีพรุ่งเป็นมาลองเตยสละอุทธรมาลองเตยตลาดกากระปุ่นตาโลกบาลดังตำนังหนึ่งได้กิจกัดได้เรื่องโลกได้ไหม
ลองเปลี่ยนการช่วยปนตัวนี้เกี่ยวกับกรรมกรหนึ่งสกรรมมาชวนสถิตมนุษย์อย่างภัยใบเนี้ยยึงมันดังใบซาตามยะเมตวิยึงมันดับเปียสมในกลายคมเตอร์สลาตมบงหายดับเปียเตอร์สลาอัลเทอร์ก็ดูจิตสลากากระปูลหายยึงกับมันดับเปียสมลึกเลงการเจ้าตามยะเมตวิยึงพองแน่เอายังบานดังทางการรุ่งเจ้าจราณิยื่นก็ตัวบานโปรเมียนทางการณปะปิจิจวนบานชั่วยื่นในการจับยื่นจะนัดขั้งดำไปกิ้งก็ยังนัดเพื่อเอาการณปะสังกัวจีนโจลขนมรถสุพีตือปะเมียนการดอนเลนปูยื่นฟองได้หายยื่นกระทาวิจิเพียบอายุตัวมุ้ยสำหรับเนี่ยตักนมขมายฟองได้ได้อัดเจดอสไลปัญหาได้สันเตวิธีอัดเจปลาเงียนนั่นก็ปลาตีเปลือกซาสำหรับดอสไลปัญหาได้การล้างระเบียงการเตรียมเตี๋ยวบอกคณะปัจจุบันโปรเจกต์ใบชีคณะปัจจุบันชวนการปัจจุบันนั้นยกปุ่ยยืนจุดโนโดดักเละคันแต่เอาคณะปัจจุบันโปรเจกต์นั้นโจขนมรถพีเตอร์ไปเมียนการตอนแรกปุ่ยยืนเรื่องแบบนี้วีมันกู้จากการเมียนเตนขนมประเทศกัมพูชาได้เมดักนมแบบนี้ยกปุ่ยรถขมายกกรรมกอกขมาได้จริงเนี่ยมันดังเรื่องมันดังไอ้นะมองทัวร์จีนวลนโยบายมองทัวร์จีอุปกรณ์สำหรับดักสัมผัสแต่เอาเพื่อกินมาคางเตนโจขนมรถพีเตอร์ดำไปบุ๋มปิ้งในเพียบสลดจับบอกครูนได้กี่เจ้าแปลจะเจ้าประกันทักครูนบานลุยบุ๋มล้อมบานเกณฑ์ปวันแต่เรื่องสำหรับขนาดก็โดยเจียบังการรถทาไปบาก็โดยเจียบังการรถสพีลางดอยมันสอบตามรถทาเทอมนึงก็โดยเจียจะบาดเจียได้เหมือนเมียนการประตูสกัวเตียงสหกุมเจียอันระเจียไทยโหลดมาดาวปีนี้ยังเคยนะสหกุมเจียอันระเจียมันตัวเมียนประเทศนามุยสันยาประดอยจำนวนดาวรถทาไปบาสับไงได้ยืนตายในเยกรุงเทพจะรถทาไปบาไอกระปะหรือรถทาไปบามันกลุ่มตะมุกเก็บช่างบ้านสุดใดทาโลกโจรวมเทปาตกรรมนั่งเหมือนเมียนเนี่ยนายุ่งยงหรือก็ครุงในนโยบายเทียบสำหรับรูปขยมก็โดยเจียกรรมกรอบเซนติสปาตกรรมหรือกการล้างนั้นคือการล้างดอยสาหาชันเตียรวกการมาก่อการล้างดอยสาหาตุ่มนิ่งล้างไฟดอยสาอำเภอการชี้ชวนยาอายุทั่วปีสำนักทกายโรงจะได้มันกรุบสุดกลางเงี้ยมันกรุบสุดกลางมาก่อให้มันเมียนการยุ่งยงนามุยหรือบ่คณะปะนามุยอนุเตยยึงกรรมกรเพื่อกราวล้างดอยสุชันเตียดอยจัดประกอบดอยสาผู้คนมันอายตรวมตัวบานบ่ดอยสากับเปียกดเคลียนกดมันอายตรวมตัวบานในการชี้ชวนเกี่ยวสังกัดหรือบ่มันไตรคัลโคหรือบ่ทกายนักเมียนปลาลุยกะดำใบจึงจะเจ็ดมันไตรดำใบมันน้อยดักไตรไปหาบาปุกอดยืมมันแมนการล้างดักซาการยุ่งยงปีคณะปะไปช่างนุเตปิเซคือคณะปะสังกรเจนุเตปนใต้เรื่องได้ปุกเกดีนยืมจวกคือเวียโดยยมปราบยังคือหายปีเมาปีคณะปะปิจิจวนมันบาดดักไตรคลุ้นไอ้เป็นเลือไปหาได้การเมียนจมูกในคณะปะสังกรเจได้เสียเท่าหนึ่งรัตพรในกาบชนาวได้ย่อจะบาดหยิบไทยสอบเปลี่ยนนี้ก็ดักซาต่ำหนึ่งล้างไตรหนึ่งดักซากับเปียระบอกกรรมกรวิสัยเคลียงคลางนี่ให้มันไอรอนในบ้านนั่งให้บ้านจิมมี่ตุ๊กโกตกรรมปาตกรรมลังตูเตียงบดีให้ยืนคืนฮะมุนิกาจับครูนบอกย่อมปาตกรรมระบอกกรรมกรการลังตั้งปีแข่ธนูจงชนะปีปอนดับใบมันเลยมันแมนการมาดามชนะปีปอนดับบุญเลยบ้านย่อมก็เมียนสมโนสู่คลักกระไดแต่โลกจันทร์ปุตสะนเปได้โลกไตรบานกีปิจูนเมาปีตะแยงคล้องมาปรีซอเว้นคืนฮะตลากาคืนถักกัดจอกกัดหลังนั่งตาระเบียบกาสะสู่นั่งอย่างไม่ได้บ้านสมโนนี้สำคัญเหมือนเต้นเลยซาขยมฉลองกัดองสาวนากาจิตจารันไงยังเคยทานตลากาสำหรับตุกเฟอร์สาวนากามันเลยขยมคือประมาณไปเตลเอองฉบับหรือก่อนในเตปติฉบับเต้คือพิจารณามร้อยพิร้อยตามน้องคือกลุ่มนี้ในโยบายคือย่อเรื่องในโยบายมาจวบจมูกนั่งบุกขยมโดยเชียร์ในเปสาวนากาปุ่มมีนดาวชาวฉบับล้อปุ่มมีนสะใสเต้เอาไว้แต่คือไอเตลกับน็อตไฮตายมวยสันลักได้แค่เซนะให้จีบเซอันมินพอกต่างหรือก็ชวนรองครัวไว้จังอ้อให้ยังครององสาวนาการนั่งเตี้ยสาวบลุกชายครั้มกดดาวตัวจีปรีจะหยาตายมดองคือทอมดาตันฉบับกดเถิดดาวตัวในตีค้างดักมันตุกหนึ่งดอกมันตุกสัวเตียงดอกมันตุกสัวเตียงดักมันตุกปัตย์กดชีเยี่ยมสัวดักมันตุกแต่พวกขยมเลยให้เนเปได้เมตาบีรักขยมชีเยี่ยมเลิกสมนัวดอกสายให้นางสัวขยมดำใบเอาบําพลึกกดมันเอาสัวมันเอาชลายเตะให้ขยมกดเถิดบานกีบัดสุดได้ให้บัดตามองสาวนาการนั่งโดยเชียแปะปอนเปียพดังนั่งยังเคยทำมุ่นแต่บ่งกีพดังขยมปีบอสปลาอำเภอเฮืองสะปัตตากรายมกดาวซาปุ่มเมียนพอกตางโรคพอกตางเขินเก็บประตูบอดเจ้าเติมบอดยุ่งยุ่งเอาเมียนปืนเฮืองสะน้ำมันพลิกอย่างพลานปัตตาเด็กขนมอ่องสาวบรรณากาศเราเจาะเปย์ผลมาทั้งไงโรมันเขินพอกตางโรมันเขินอ่องแฮทนะวัตถุวัตถุตางมันเขินอย่างไรจังอ๋อเก็บใบเจ็บประตูบอดเจ้าบุกย้อมเติมเชียเนี่ยดาวกับนัดเอาเมียนปืนเฮืองสะเอาเมียนบอดมันพลิกอย่างพลานอย่างนี้
คือเวียมันเติร์ตามฉบับตัวภาษาเนี่ยยิงคือจีพีว่ายุติทว่าแต่ขยมมันอาจจะตัวโยบานตัวแต่มาลองบัดตาลูกตัวประมาณได้ในปีใดตลาดการประกาศสากลนั่นบัดในปีนู้เกี่ยวกับสากลดาวขยมนั้นจบตัวจำนวนบุญชั้นประมวยไข่หนึ่งบองปีในจีประจำนวนผมใบเลียนเรียลมันกูท้าสมใบตายมวยไงคือขยมมันเติร์จบกุกได้บ่าไอ้ส้มแต่ประมือเรียกกับขยมมาเติร์บ้องไงผัวเอาไว้แต่ขยมเทือกขยมออกมาเทือกเขาจะบ้าไหมขยมเทือกเอาไว้นั่งคือเอาไว้แต่ขยมสกัดพี่แต่ขยมเทือกคือความโตเลยชัดกาปีเลยฉบับก็โดยจีบฉบับในปัตตกรรมฉบับประทัดธรรมนุนก็โดยจีบสัตติสัญญาอันตรายจีบมวยเทียบจำน้อยแต่ขยมเยท้าไว้แต่กรรมกอเทือกกรรมกอเทือกสอบฉบับคือฉบับปัตตกรรมให้เพียกที่ได้แปะป้อนคือกรรมกอให้นั่งรงจ่าหรือยมวิญญาณให้อย่าไว้ได้ยังตัวรัฐพอเจ้าแสดงโดยมนนึงเชียนรอจับกลุ่นยังเคยนารัฐบาลเห็นดอกประกาศดอกตำลังประคายเอาชีประกาศกู้มือรอยบ่าจำนวนนี้ให้ได้กอดถ้าตัวถ้าตัวสกอท้าไว้แต่กรรมกอเทือนนั่นคือสอบจับดำใบเตรียมตีประอาถามยาวบ่กรรมกอเทือนนั่นโคจับคือจับกรรมกอดักกุกเอาให้ให้มาดอกไปจะบอลเจ้าแสดงแนวน้องรู้จะยากจริงกรรมกอบานเตลลังประคายเราดอกมือรอยหกสิบดอลลาร์บ่าให้อย่าไว้แต่โคจับเนาะตลาดการเตลบอลตีให้นางสายเชียวศึกษาเวงมกเนาะคือจะเฮียนานาทับตายมวยกรมเนาะได้กอดมีวัตถุมีนะวัตถุมีนะบอกก่อนนั่งไงแต่ปั้นดาวมันมีอำเภอหังซาบ่ายังเคยจับปัตตะการประมาณทั้งไงอันมีอำเภอหังซามีอะไรต่างๆตามแต่อำเภอหังซานั้นบังการล้างเหนือเป้ดมีวัตถุมีนโยเทียผมบุญโดยดอกมวยมวยกระดับโต้นั่นหายไปแต่ขยมเฮียนยืดทำมือกระดับโต้แต่ถ้าขยมก็จับโจ้ขนมมันเตี้ยนั่นมีนตีเฮียนขนมมันเตี้ยนั่นเกสกาวโต้เนตเฮียนในปราอำเภอหังซานั่นเนี่ยไอ้มันกลัวท่าเติร์ปลาเปลือหังซาเลือกกรรมกอเลือกไปชีบรอดขมายังสิกี่อัปลาเนี่ยไอ้เติร์ฟเปลือหังซาทั้งสิกี่ขอนไอ้เอาเนี่ยไอ้ช่วยมือรุมจะมือไอ้นั่งเติร์หรือไงให้เก็บบานเจ็บดำใบเอาขยมหกเอาตรีคอขยมหกนั่งเตี้ยตีมวยเตี้ยโยงตามหายท่ากรอมในที่ที่ปรุงตัวเมียนมีตราจิตราโดยชีมีตราห้าสิบเปอร์มีตราหกสิบยังคืนท้าปุ่มเมียนมีตรานามวยหรือก็ขนมฉบับนิเตพรมตัวนั้นแต่มาลองปุ่มมีนเมตานามุยใจเองท่าตีเฮียนยังจีสมาตะเกจโนโกบาลยุติทอดได้เมียนสมาตะเกจเติบตุบตัวกาปีนังปาตกรรมได้ยงตามฉบับตะกรรมคือเมียนแต่เปย์อัมปลีนเต้ได้เกมเมียนสมาตะเกจเมียนกุลสมาจีโนโกบาลยุติทอได้เมียนบอสซอสเมียนสัญญาบัตได้พัดดาวกระสุนยุติทอให้นั่งหรือก็กระสุนตลาดโตได้เก็บพัดดาวเอาสัญญาบัตจีโนโกบาลจีมันเตยโนโกบาลยุติทอได้เมียนสมาตะเกจดอสไลเรื่องปาตกรรมกาปีปาตกรรมนั้นปัญไตแต่เฮียนนี่คือมันมีสมาธิเกจตัวแต่ซะจำนวนนี้ฮะยำจำยังฮะตัวลากาคือไอ้จะเลือเรื่องนโยบายผมไอ้จะเลือไฮพอลในฉบับเตี๋ยแบบไอ้จะเลือไฮพอลในฉบับกูแต่กอดบากกาเสือมันเกจสายเชียวให้เลือกแต่เฮียนนั่งหมอกดักดังเจ้าสู้นอนต่างอ้อเนี่ยตามมูลหายได้บันอยู่การเมืองเปิงซานั่งให้กูพิกีเรื่องการมาโกให้นั่งวินิจจ์จนอเมียนเด้ปรามเปิงซาคือดาวซาจุนติเบย์นี่ตายไปแล้วคือโยธีนั่งตายไปแล้วแต่ดาวมาเมียนเปิงซาบ้านก็มันเข้าเคลียร์ได้โลกเทงสืบเวนในปีใดตุลาการบานประกาศสารกรรมนั่งตาโลกจับปนธนีเกียร์ประมาณไทยกล่าวแต่ปีโลกบานพิวโตนั่งตาเมียนเอาไว้ในโลกเจนมากรายนั่งมีกี่ครอบมืออย่างไม่ได้มาบ้าออกคนโลกสวรรค์เจ้าสายนะให้ไปเจียบรถขมายเด็กน้องในกราบเต็กดังได้อัมพีตึงเวอร์มันไอกระเรย์ก็โดยเจียกากัดจากใดบังกรุบตาในเต็มที่ห้าวิซากรอมได้เจนดาวิงกาปิดไงตีสามสับคายอุสเพียชนำปีปอนดับบุญนี่ขยมบ้านไตรบานสลานบงเรียนดีพนมเป็นปอนเตโตดับปนตันยีเกียร์ยะเปบุญชนำห้าวิปีนี้จะประจำนวนผมไปเรียนที่ห้าวิโตเสียงอ้ออันวัวแต่การคุมครุนรักสันเกิดตำแหน่งที่สามสับห้าวิบ่อยยืมมือตื่นเรือซากรอมในเต็มกี่หายทาซากรอมอัดเป็นอย่างขนาดติดซากรอมในอ้อนั้นคือมันบ้านเหมือนเจ้าอัมพีทาสำอางหายทักตลาดการเราเคยไงมันเจ็บมายืนทางตาโกนมันเราเคยไงได้ยืนมันแบบเปิดบ่าทีปีพอตั้งในการดับบรรทุกมาเลยลูกเชียงบ้านก็เหมือนเมียนปีพอทางเตียงวิดโอเตียงลูกทอเตียงสะใสคือมันเมียนหลายหายยังเคยตีตราสะใสนังดามมันดังคือเชี่ยมันดูแต่มวยหายทีเนี้ยได้ปลาประหามเปิดข้างซ้ายมาเลยกระลูกเชียงบ้านดิได้เวียเลยลูกเชียงบ้านใบบ่าหายมวยที่กาบจูโต้คือมันกำหนดอย่าเป็นในกาบจูโต้เตียงทางตาเอาอย่าเป็นเป็นนะบ้านฝั่งต่อปลาชนะบ่าคือจูเราเขาตาม
ามฉบับเว้นคือระหดอปรามฉน้ำจังตัวเขยิมดับบูนฉน้ำดับเปจูปรามฉน้ำเบี้ยมันเลือดติดบ่าให้การจำนวนจำเรียกโดยจำเรียกได้ทางทวีล้างตามในเยอการริจอมตกมุนหรือการทำบังกรุบใจในเตวิธีปีพุทธามันอันยัดเอาเยื่อเยื่อไปปัดหายในเปรย์เยื่อในเยื่อใจกรองก็อุจลูกเปรย์เนี้ยเชิญตะการหายมันทางการรูปเขยิมตึงเมตวีรูปเขยิมมาตั้งแต่มันอันยัดเอาในเยื่อเตี้ยมันได้บทตัวใบจีซากรองเจนมาอย่างนี้ยื่นก็คุณพอได้ได้ตลอดการยื่นเมียนสไลเพียบยื่นเมียนสไลเพียบกับเพื่อนแม่ปันแต่เรื่องนี้ขยมตัวในเปรย์ได้ขยมเจนมาจิตมือสัปดาห์นี้คือในเปรย์ได้ขยมเตยนามองนั้นคือกรองตามการคลมมือระบบมันท้าชวนมันนั่งท้าชวนสิเวอร์พองสมัติกับจารกรรมพองไปโปรธาในเปรย์ได้ขยมเตยจังยิ่งกับเลยเคยจังยิ่งเตยวัวซอยตึกก็เคยกุยตามขยมเตยจูบบองโอนได้กดสมจูบยื่นกองเมียนกาตามดานพองได้เฮาอีเมียนกาตามดานคลางคลามเป็นเต้นมาเรือรูปขยมตัวไทยยิ่งกระทาทานอภิเษกในกาตามดานนี่ภายเจียมเมียนบ่มน้องหรือปนปองเอาไว้มวยเรือรูปเรียงกายก็ดูเจือเรือรูปขยมบานปนท้ายบัดตัวใบเจียมเมียนกาตามดานบัดตัวใบเจียมเมียนไอสมเจียธารูปขยมบานมันได้คลาดอัมพีตึงเวอร์ในกาตามดานนู่นสิปีโปรซักขยมบานเหมือนบานแบบปึ๊ดเรือไว้ในเจ้าทักขยมเพื่อไก่การบอกขยมบานให้นั่งไปสกัดการบอกรูปขยมบานประต่อตมุกทิศคือดำใบเลือกกุมพัวจีเพียรบอกกรรมก็เลือกกุมพัวเสตสไรเพียรบอกเจียปรวดนั่งเลือกกุมพัวเพียรยุติทวนนั่งการกรุบจับบานตำเตยมันดูกรรมเจียสับไงปปอนตลาการขนมปังกรรมเจียตรบานซาเทียนชวนเจียดังอันไรเจียดอ้อจมเนื้ออย่างปิงดำเฮงอันเมียนกาตะเกาตัวคลางคลางหายติดสาวติดเขียงเคยหาปิเศษคือกองตัวไอ้ชัดยงมุมรอยดำมุ้ยได้เจียกองตัวได้ยืนจิตตูเต้คือเจียกองตัวได้เตยแต่ปังร้ายในกาปีจิตเมตภูมิตามพรมได้เนาะมันแมนเยอะมาดำใบวีดอมตะลือกรรมกอกรรมการณีก็ดูเจียบเชียบรถขมาได้ต่อวานได้สั่งเตยทีหนึ่งสลบตามจะบับหายปุกกดได้ซาแต่กดจูบในปัญหาทนตัวได้รถทาวิบาลมันดาสไลบันกดเมียนกาต่อวานเหมือนแมนสกสกการตุกกาต่อวานได้จัดไอ้หนุ่มเตยวิมองปีเมียนกาเหมือนดาสไลปีโปรไทยยืนเคินทาเลยนี่ในเปรย์ขยมจูบลองเปรย์จูบคนตัวนี้เกียร์อยากไปจัดตามใครนี่ขยมบานลือหนึ่งตัวตู้โปมีนสเตอร์แต่กรุบตู้เตียงมาเตะมีนเตียงกะดินเจงกะดัดบังคลายกะกับบังคลายเปรย์เชื่อกะขมเรียงขมหายยังคลั่งตัวเรือสกามบุญชวนตัวเรือไปเชียร์ปวดจิตเจริญพองได้หายจังอ้อนนี่สู่ทางตาการบุญชีกันละทีไปเชียร์ทำไตหรือกระดูกจับได้หรือตีส่งจิมเรียบองโปนายแทะยื่นกู้อันทดเจ็ดในตามชามปีปอนดับบุญนี่รถทาวิบาลปฏิกรรมบุญชีบานปอกระดูกยังกบเจ็ดตอนมาแจ็คชนอตได้คอมบอชนอตเอ้ยคือตีมุ้ยกระดูกในกะบานสำลับคือกะบานสำลับกรรมกอกรรมการสลับตรำเนี่ยมูทิสคือการจับปูยืนเขียมดักปนตันีกีแต่มาดองให้มูทิสคือการดัดบำพลายเตี้ยพิเชียบรถหนึ่งกับบำพลายตรีชื่อพองได้นี่ให้ได้รถทาวิบาลมันปอกระดูกเราไม่แจ็คชนาทได้คัดคอมบอชนาทเอาคลูนยิงกู้แต่พิจารณาเตลือจำนวนจึงนี้หายสมัยบองปนพิเชียบรถทำไมเจ็ดขนงหนึ่งกายพอดีกราวเชลังกวมเตลหนึ่งจุยกวมเตลขณีตัวเป็นจำนวนในจารันหนึ่งจอนาในดำใบอเมริกาพลับเราสังกุมการพิเชียบตุกเป็นต่อติดฉบับนะคือลุ่มเรียดสากการกับอำนาจระบอบกรมกุมนี้ฉบับจิตเจียเจียมการหลายบาทบ้านกราวไอปีได้โลกบานเจนติปนตะเนียเกียคือทาปจูตัวน้องอ่ะไออย่าไว้อย่าไว้คือโลกคือทาเพื่อดำใบพอประโยชน์เจียช่างตาสกรรมเพียบในกิจเพื่อบาทจะเลื่อโลกนั่งให้กราวมาเมียนกิจตามดานโลกนั่งตาโลกไอเธอสกรรมเพียบดำใบช่วยสังคมต่อแต่เทียบได้ปะสำหรับลูกขยมขยมเหมือนเจียคางดามบาดตัวใบเจียขยมทัดในขนงกาตามดานโดยกกาจิวตัวกระดอยมองดาวปีนี้ขยมเหมือนตัวบานตัดตู้สกอร์ในซาลกรอมสลาตมงดิจิณีพนมเปญนุลายปีพุทธาขยมนั่งดะตือสลาเต้าดำใบเฟอร์กาไปช่างตัวหนึ่งซาลกรอมหันเอาสลาเต้าเฟอร์กาตัดเจ้าการจับประกันมาเลือดขยมบาดหายขยมมันบังอังสกามาเพียบหรือกอกาแต่ขยมจูปนตัวนี้กินนี่มันไอเคียเคียงหรือควอดลูกขยมบาดติดตามชันเปียบอกขยมบาดเลยหายขยมหนึ่งเหมือนต่อเฟอร์กาครุ่งสังกุมไอคลังเจียงบุญมารอยดองบัดตัวใบจิตจับขยมดะปนตัวนี้กินมาดองหายชันเปียบอกขยมมูจิวิตขยมขยมบาดจัดดักกายทางขนงจิวิตขยมเตยได้บำราวิเชียรถขมาขนงสังกุมขมาตัวใบเลือบบังจิวิตกระดอยขยมมันเรียทอยไล่ในสกามาเพียบดำใบช่วยวิเชียรถขมาได้รองเงินเปื่อยทัวเซ็งๆนู่โดยชนะให้บานเจียลองไปจูบปนนีกี้เมียนกาบังบ้าตึกเจ็ดขยมเมียนกาบังอัพขยมปีสำนักมันไตรปนนีกี้ก็ดูเจียปีสำนักเนี่ยตัวเซ็งๆทักขยมจูบปนนีกี้มันเมียนปีไงจังคือขยมมันบ้าตึกเจ็ดขยมกระทาขยมมันเมียนปีใจหายขยมเมียนกาโกมตรอขยมเมียนกาช่วยกลุ่มเจริญปีไปเจียบรถขมาจิตเจริญมันทำเตียงขนมนังกราบเตะเลยโดยชนะขยมมันคลายเตะให้ขยมนังมันต่อไปสกัดกรรมนังมันต่อช่างเตะระบอกขยมเจริญระหดได้ขยมมันเงยยืดคลายลอยไป
บาดก็มันข้อเคลียร์ได้จมพัวโลกจันปุตตะสักวิ่งคราวปีเปย์ไหลโลกการเจนปีปนธนีเกียได้ตะกิบชัวโตนั้งตาโลกว่าบรรโตปีสกามาเพียบระบาดโลกปีสกามาจนได้คลีในระบาดบังเกาะบรรโตเทียบหรืออย่างไรบ้างจำนวนนี้ยมสมเหมือนจะท้ายมจังยี่เงี่ยเตวันติดปีปัจจัยประหลอดขมายยังเคยท้าต้าปัจจัยประหลอดขมายก่อนเมียนจีแบบเพียบอย่างไรขยมสำหรับขยมจิตขมายขยมดัดด้านเดือกาชื่อจักชื่อจักครั้งนะขยมตัวชลองกัดในกาอาบิบวนนั่งจิตจราจุ่มนวลมาห้อยตั้งปีชั้นมาป้อนประมูลในกาสุพมวยเมาชีวิตในกาแบบแบงเจนขยมตัวรองปีดองรู้จมาห้อยได้ยังมันรอบปีจุ่มนวลปุ่นปุ่นเลยยังส้มแต่รอบสมัยลูกนิยมรำเตยปัจจุบันนั่งยังเคยตาขยมบานบันแดงเจนมาดองรู้มาห้อยปีรู้จักดอบัวในฤกษ์ใส่กายให้ปัจจุบันนั่งกลมปุ่งไปชมในกาแบบแดงเจนเดียดให้มันเติมแต่ขยมเลยคือไปชี้บรอดขมายตู้เตียงหมดเลยยังเคยตารองครูดอกคลางดอกซากาอัพวอดนั่งคืออัพวอดป่ากลายนะคือติดกลายนั่งติดในกลายนั่งดูเชียป่าสายโยสายป่าจำกาโยจำกาป่าบังลุกบังบ่าจังเตตาทุนเทียนทอมชิดให้นั่งเอาไว้ได้จิตสดไปชี้บรอดขมายกดเถื่อบัดบ้องในสาการทำลบระบารถทำระบาปัจจุบันจีบไปเสียทียังเคยทักการมาก่อขมายหรือก่ออาชีพก่อหรือก่อมันไตรลิกาตายจากสายงูงูโรคเพียบยุติท่อโรคประคายโรคจีบเพียบซ้ำร่มมันตายมันตะบานดับหนอสายจังหาขยมขนงเนียมจีขมายแต่ทุกโรคในการชื่อจับจีจานฉน้ำให้นักเคลื่อนขมายโรคการชื่อจับจีจานฉน้ำขยมมันอาจตรอมตัวบานให้เอาไว้ได้เกจับขยมโยตะปรามติตัวเราโหดเราบุญชามผมมวยคลายให้ดักกุกเพียงคลองปรามคลายคือมันบานทั่วขยมแบบบ่อคลอบคลายอย่าไปติดเมื่อแต่เพียบกลางหางกั้นแต่คลางล้างคลางล้างน้ำมวยเทียดเนเปิดแต่เกจักครูนขยมเราโหดมาดอเปิดแต่ดังแจ้งขยมตัวบานกาความโตรปีบรรดาสังกุมปัจจัยบรอดจุนรวมจีดจีจานแต่ขนงนังกลายกว่าเต้จีบเต้ปัจจัยบรอดก็โดยจีปัจจัยบรอดตามบรรดาเฟซบุ๊กเพจมันเฟซบุ๊กกบาลโจรวมทั่วการีกุนเตรียมเตี้ยจมรุ่นอย่างเมียนโยตะท้อให้จีบเต้เปิดแต่ขยมแจ้งเนี่ยบุญยังเคยทำปัจจัยบรอดขมายจีจานมาตะโจรวมตะตัวดำนาดังหายไปยกพวกขยมมามาดอเกียร์ทำจานก็กอมันเต้นี่คือกระตามมวยจมรุ่นอย่างขยมการแต่เมียนเจ็ดคลาหันนำใบเลือกตัวยุติธรรมสังคมมูลที่วิจิโมตนาพิบระบอกขยมจำนวนนี้สำคัญสำหรับขยมขยมมีโมตนาพิบเหมือนแต่ในสาขยมจอบกุกนำใบจีดจอบกุกนำใบบ่มราขมายนำใบบ่มราปชีวรขมายมันเตรดิจกาขมายบ่มราอ้อยกรรมกรขมายให้จิโมตนาพิบเหมือนแต่ขยมเคยท่ากรรมกรขมายได้ขยมตือคลอมือในตีนุกวัดบานหรือท่าบานประคายมร้อยหกสิบดอลลาร์ให้ให้อย่าไว้ได้ขยมจองบานจองบานเอากรรมกรขมายต้องมีบานประคายมร้อยหกสิบดอลลาร์อย่างอ้อคนนี้ก็โดยที่มันเตรดิจกาพองได้บ่าจำนวนนี้ขยมสมอคุณบ้าขยมสมเก่าตะซาวิริยะเพียบระบาดโลกจางมาภัยใบเนี่ยได้บานปุกเปียดำใบส้มดำลางประคายนึกโลกบาเมียนภาษาท่าอะไรนึกโรงจะยะจิ้งบานลางประคายตาละมร้อยหกสิบดอลลาร์นี่จีวิริยะเพียบระบาดโลกไอ้เนเปิลได้โลกเจนปีปริซอนึกชมกับบานแต่ตัวดาวกุกปริซอบ้าบ้าอคุณบ่บานแต่ดาวได้ไอ้ขยมมาเมียนกาเก่าตะซาในวิริยะเพียบโลกจางปีก็โดยเยบอมโอนยังจางมาภัยมวยเนี่ยเทียดแต่บานกระทำปรังไปไอ้จีจงกราวนี่ตาโลกเมียนเปียไปไว้ดับใบพญาซ่าเหมือนเจ้าปิดตึกเจ้าระบาดโลกทานโลกหนึ่งทั่วกิจการนั่งบรรทออติดเตี้ยหรืออย่างไม่สมบูรณ์โลกเทงเสวยหนึ่งโลกจันทร์ปฏิสัมพันธ์สมช่วยบ่าอากุลลูกไปสวรรค์ดาวประตูไปเจนปนตันีกี้อาสมจมเรียบดาวบองโอนเตียงขนมเตียงกราวปฏิให้ปีเซ่เปรย์จมดายกับปงตามนางสดับวัตจุขมายปอกโดยเจียบเจียบรถขมายตุเตียงปฏิกรรมเจียพองได้สมจมเรียบท่ารูปขยมบาดตัวก็โดยเจียกรรมมากองมาเผยใบเนี่ยเตี้ยเนื่องบนโต๊ะเพื่อเกิดการเงินสังคมจิตจรรย์เทียดได้ยินใจฟื้นเมียนการเงินจิตจรรย์ปีโปรธาแล้วนี่ปัญหาอายุติดทวนนั่งปัญหาลูกเปลี่ยนมันเลยไปเชียบรถมันเลยกรรมกอกันไปคลางล้างคลางล้างหายไอ้เรื่องนี้ติเซนเนี่ยได้จบอาตัยจักกรรมกอได้เพลิดเพลินการตามลงจักรประบาลเรื่องอื่นมันติดตัวกอดปุกกอดยกอัตวินเดบุษงจิบองโอนไปเชียบรถหมายกลมเต่ายืนหนึ่งบังการกรมการเงินเตรียมมาเผยใบเนี่ยนี่ต้องไปจ่อชูสังคมกรุ๊ปตีกันไล่ขนมปังเตะกรรมมาเชียแต่มาดองหายเจ็ดสายการวิทยาตีพรำขยมหนึ่งกรรมกองเผยใบเนี่ยรวมอยู่มูลกันปุตตะสานี่บรรจุรวมตีเวียปาทานปิภพโลกฟองได้เรายืนเหมือนคลายอย่างยืนหนึ่งการตามดานหรือการบังกราบระบายยาเธอดิให้ประชาชนบาบองโอนขมายเตียงขนมปังกราบตีก็ดูเจนเนื้อสไนฮาเจตังอ้อจ้องไอ้เคยในกรรมมาเชียเมียนกาพลักโดชาบราขยมกระทาหรือยาเปลปูนชนามติดขยมหนึ่งทวีการมีการพลักโดเชิญให้สุดสังเกตตาปูนเนี่ยได้รวมลุ่มเปลี่ยนเลยการมากรติดยึดกดหนึ่งคลายเองแต่ไม่ต้องเลยซาตะกาเข้ากลางหนึ่งพญาลังเลยซาแต่รุกขยมบาดตัวทวีการจมูกหนึ่งกัดสกอจะเชิญแคดเรจินีบิเซเนี่ยได้รองพอปากปูนหายในเปลนี้สมบูรณ์สะสมกัดสกอการมีจีมีสมาชิกเจียงผมเปิลเมินเนี่ยหายขยมกับปงแต่จบเหมือนโตสกามาเพียบกลางเงี้ยขยมมาโตเตี้ยดำไปซับไซม
ปียอำเภอจนทั่วเอาไปเชียร์บอลบอลดังไฮขยมส่งอำเภอเนียดาวบองโอนแตงออกคนนี้ไม่ตาโจรุงกรมตรอหนึ่งจุยกรมตรอแต่เลือปุ๊บเอายิงขยมได้จีเนี่ยมาพายใบเนี่ยแต่ตามมาลัดตะเพียบหายหรือไอจุยแต่เลือมูที่นำมูตามแยกขมายป้อดำใบเอายิงมันโตสกามาเพียบกลางเงียบโปรธาการจุยขี้นี้ไปทั่วไอสังกุมยิงเมียนกาดีจำรานไฮปู่ยิงขยมมาจำนวนหนึ่งตรอจ่ายเจนดาวเชียบานเออปฏิไทยซาตายปู่ยิงสับสังแกเนี่ยได้ระบุทุนทุนประมูลเนี่ยหนึ่งตรอทั้งไอที่ดอกบ่มใบนี่เนื้อที่กรงบางก็ดำใบเติบเป็นนับเชียบานในปฏิไทยดาซาตั้งปีจบปนตันนี้เกี่ยมมันตัวบานกาเชียบานไฮเชียได้ลูกขยมตัวในไปยุบล้างกบาลก็ทั่วหลายกีบใบนี่คือทั่วตกล้างไฮอะไรนั่นเมียนสะเพียดพลิกเพียงพลิกเพียงไฮเป็นคลุนบ้านเนื้อจกจุยจกจับเนื้อลอยเตะโดยใช้สมัยบองปนของคนนี้จุยเตียงครองหนังกราบเตะจุยกลมเตอแต่ลือการมาเพียบก็โดยเจียไปสกัดกรรมการเงินระบอกกรรมกรก็โดยเจียสกัดมันเจอสตรีมนุษย์เตียงมาเพย์ใบเนี่ยได้เติมหนึ่งใจใจปีปนในกีไฮโซมันเจียท่ายื่นมันลุ่มดำกับเตะเชียดดำใบคลุนไอ้ตียื่นส่งเชียดโบเชียจีวัดดำใบเอาเชียดก็โดยเจียไปเชียบริษัทกรรมเจียร้อนเนื้อสกสูเมียนเทียบสบู่สบายดีดีมันเอาเมียนไตออกงานเนี่ยเมียนหนึ่งเหมือนไตรมันกระดับโตนุ่นลอยป่ะจำนวนนี้ได้คุณส้มถูกการอัมพีวิเนียวดอลบองโอนจุนรวมจิตมหาจุนจิตจางขนงหนึ่งกลายกุเตะรวมเมียนจางแปดซองบรรดาอยู่กับจุนเสื้อนิสต์ปัญญาวันขมายเหมือนไตรริชกาแตงอ้อส้มอเมริกาโจรวมแตงอ้อเนี่ยกับขนงจราณาสังคมดำใบเลือกตุ้ยยึดติดทอสังคมหนึ่งดำใบเลือกตุ้ยเศรษฐกิจจีบพิบไปเชื่อประรดขมายยึงแตงอ้อเนี่ยยึงขึ้นท่าบาสังคมจิตยึงมวยมีการริชมราดราบนาตัวแต่ยึงโจรวมแตงอ้อเนี่ยขยมกับส้มอัมพีวิเนียวพองได้เอายื่นต่างคนนี้ลึกตัวยุติทว่าสังคมจีบเซตเตรียมเตียยุติทว่าขนมกาบชนาทในอนาคตไม่นี้ยื่นขึ้นท่ายื่นพรำอนาคตก็ร้องมาให้จีบยื่นจีบเซตยื่นในจีบมันจะชนาทเนี่ยในกีฮาวทาลึกที่ไปจีบตับไซยื่นบานบชนาทปั่นตายเอาไว้ได้เจริญแต่พอในรัฐบาลการล้างคือบ่นบานการล้างดาวซาสันลึกชนาทระบายยื่นที่คือการล้างดาวซาแต่การจ่อช้าบานในท่ายื่นมันนั้นมีรัฐบาลแต่การล้างปีชั้นแต่ไปจีบรถแต่การล้างปีการบชนาทได้จีชั้นแต่ระบายยื่นออกเนี่ยด้วยมีแต่รถทางไปบ้านแต่การล้างตายปีกาจอจ่าใจอ่ำนายเนี่ยโดยฉะนั้นรถทางไปบ้านการล้างระเบียบนี่มันได้บ่มราเอาพ่อไปย้ายไปเชียบรถขมายเต้มีแต่เฟอร์บาร์จีจอนสังกันสังกันกับสำลับจับไปเชียบรถจับไอโยตระกุ้งเจ็ดได้ดูขยมยังมาเผยใบเนี่ยยกตระกุ้งยางอันยกตระทัวให้จำนวนนี้ขยมส้มอ่ำเปียวเนี่ยตระได้ตระดออันระเชียบเชียบเสะมัดจ้าประเทศได้เชียบมัดจ้าอัตเลคัยในติกรองปารีก็โดยจีองการทางจีจิตเนี่ยเตยตายตัวคอเตยขนมการได้เนี่ยนอมยกฤทธิ์ปัจจัยตะไบหมอกเอาปัจจัยประรดขมายหมอกเฟอร์บาบกับสำหรับปัจจัยประรดขมายดาวซาไอ้ยังคืนมันไอ้ปากายบานเต้เนี่ยไอ้ยันเนี่ยนอมยกการบัญชาโนมยกฤทธิ์ปัจจัยตะไบมาหนังบรรทัดคือฤทธิ์ปัจจัยตะไบคลายคลายบาดฤทธิ์ปัจจัยตะไบเปิดประกอบเกี่ยวกับรบปัจจัยประรดรอดท่าแบบบ้าการล้างดาวบิกาบัญชาได้จิตชันเตะปัจจัยประรดขมายเปิดประกอบมันแม่รอดท่าแบบบ้าการล้างดาวซากาจอชาใจจำนาจีจำนวดนี้คือมันไอ้ปากายบานนะคือเมียนแต่รอดท่าแบบบ้าได้การล้างนะกาจอชาใจจำนาขณีมันได้การล้างดาวซาปัจจัยประรดบัญชาได้ได้ให้เชี่ยบรรจบยมส้มอัมพีวันเดียวดอบองปอนจุ่มจีดเกาะโดยจีอคุณดอบองปอนจุนรุมจีดจีบรอดขมายจีบเซ่บองปอนจีบรอดขมายด่านเนยสมอตั้งแต่บานจุยโอบะทอมจีธาตุกาจีซำเรียกได้ดอรูปยมปุกยมเตียงมาเผยใบเนี่ยนั่งก็โดยจีกรมครูซานั่งได้จอมนครงปุ่นตันีกี้กับลองมองนั่งจุบโอบะสะจราปัญหาสวัสดิภาพครูซาสวัสดิภาพตัวครูนก็โดยเศรษฐกิจจีบเพียบบ้ามันบานบองปอนในกลางประเทศก็โดยจีจุนรุมจีนครองประเทศจุยเจคือปุกยมจุบครูถนัดคลางขยมส้มคลายอ่ำนอกเอาโกนคลางเหมือนเต้นขยมส้มสำนอมโปอ่อยบองโปนจุ่มลมชิดช่วยกอมโตรดอปุกขยมมันต่อเตี้ยจีบเซฟกรมเตียงแบบไปไว้เนี่ยนั่นจีบเซฟคือขยมนั่นอะไรนี่กบงแต่ควักขาดได้โดยเชี่ยมีนจุ่มมือขนมครูนไปแต่เกเทะเตอขยมปะปอหนังเพลย์ต่างหามไปแต่ขยมดอต่างหามก็อ้อมรองดองโดยจองดักจอนจังโดยซาแต่ขยมไปดอต่างหามอ้อมอ้อมบานเจนมวยไฮนามวยเตี้ยเตะขยมบานตรึปุกติดตีได้โดยบองตลอดบานเตะเคยเนี่ยปุกติดตีอะไรขยมกบงจุ่มแล้วขยมควักขาดไปการนั่งซุ่มสมน้องปอยบองปงมาช่วยกอมโตรดอกยมพองบาสมอคุณยมบาทไปสวรรค์ตำนางเอาวิจุขมายป๊อกบานถวยกระจมเพียจมวยโลกเทงสะเวินกระโดยเจียนโลกจันพุทธศาสตร์พองได้โลกบานบัญเชนในอารมณ์ระบอกโลกในกาชื่อจับอารมณ์ระบอกโลกเด่นกีดไวเทอร์บาปยมกมีนกากดูได้ไอชมสมโกตซาดาวเรียเพีย
ียบระบอบโลกแต่มาภายใบหน้าจิตใจโลกเทงจะเวียนในโลกจันทร์ปุริสะเขยิมสมไทรมากรหายมากรเทียดหายก่อสมเปลี่ยวเนียวดาวบอมโอนไปเชียบรถขมายได้แตงแต่ช่วยอุปถัมภ์กรมตรอตามระยะเขยิมบาดปิดสบันนั่นคือเขยิมบานช่วยจะดอลเตียนโลกปุริสะเขยิมบานเติบโตเขยิมบานทอดบานบังฮอบบังหายจิตใจโลกเทงจะเวียนนั่นบานชูแผลเยียกรปดอลมาติดตามระยะเขยิมนั่นจิตจารดองจารซาโรยหายหายอะไรนี้เขยิมสมเปลี่ยวเนียวมาลองเทียดสมบอมโอนไปเชียบรถขมายช่วยเมตตาช่วยอุปถัมภ์ตลอดกอดครูซากอดได้กำปองแต่ควักขาดจีบิเซ่ตะเลินเนี่ยมาภายใบเนี่ยอะไรนั่งแต่ตัวกาเรื่องอ่างปีรงจัดได้กอดบานเทวรุ่ยให้ดอยเปวิเลียนมีกำนัดถ้าเข้มส้มจมเรียบเรียนโลกบ้าบ้าส้มจมเรียบเรียน
วิทยุเยือนเงียบเป็นนี้จับตายปนเลยส้มลงเงียนิ้งรงจำสตัดจำรูปทีสายรบว่าวิทยุคลายป๊อกเนื้อเป้นหนังเมาดอดแดงส้มชุนโปดอลอ้อโลกลุกสไลอบานประกอบดาวสิกรีสกจำรานกรุบปรองกาส้มจำเรียบเรียง